އައްސަލާމު ޢަލައިކުމް. އަދި ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި ކުޅިވަރުގެ ވިންދު މި ހަފްތާގެ ޕްރޮގްރާމާ އެކީގަ އަޅުގަނޑު ތިބޭފުޅުންނާއި ބައްދަލުކުރީ ވަރަށް ޚާއްޞަ މައުޟޫޢަކާ އެކީގަ. އަދި މިދުވަސްވަރަކީ މީ މިއަދު ފާސްކުރި މި އަންނަ އަހަރުގެ ބަޖެޓާ އެކީގަ ވަރަށް ބޮޑަށް ކުޅިވަރުގެ ތެރޭގަ ވެސް ކުޅިވަރުގެ ފައިސާގެ ވާހަކަ، ކުޅިވަރަށް ކުރެވޭ ހޭދާގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވެމުންދާ ދުވަސްވަރެއް. އަދި ނިމެމުން މިދާ އަހަރަކީ ރާއްޖޭގެ ކުޅިވަރުގެ ތާރީހުގަ، ހާއްސަކޮށް ރާއްޖޭގެ ފުޓްބޯޅައިގެ ތާރީހުގަ ކްލަބްތަކަށާ ފުޓްބޯޅަ ހިންގުމަށް ސަރުކާރުން ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ހޭދަކުރި އަހަރެއް. އަދި މި އަންނަ އަހަރު މިކަންކަމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން ދާއިރުގަ އަޅުގަނޑު ހިތުން މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް ވާހަކަ ދައްކާލެވޭނެ އެންމެ މުނާސަބު ވަގުތަކީ މީ. އެހެންވެ އަޅުގަނޑާ އެކީގަ ވަރަށް ހާއްސަ ތިން ބޭފުޅުން މިވަގުތު ބައިވެރިވެވަޑައިގެން އެބަތިއްބެވި. އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ ހުސެން ޖަވާޒް، އަދި އެފްއޭއެމް ހިންގެވުމުގަ މީގެ ކުރިން މަސައްކަތް ކުރައްވާ ކޯޗެއްގެ ގޮތުގަ ކުޅިވަރު ފުޓްބޯޅައިގެ ތެރޭގަ އެންމެ ބޮޑަށް އަމަލީ ގޮތުން އުޅުއްވާ އެއް ކޯޗް އަލީ ސުޒޭން، އަދި ކުޅިވަރު ހިންގެވުމުގަ ރާއްޖޭގެ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއް ކަމުގަވާ އަޙްމަދު ޙަސަން ދީދީ ރޭޑިއޯ. މަރުޙަބާ އިނގޭތޯ ހަމަ ތިން ބޭފުޅުންނަށް ވެސް. މި އަޅުގަނޑު ހަމަ ފުރަތަމަ ވެސް ހަމަ ދަންނަވާލާ ހިތް އޮތީ މި އަހަރަކީ މި ސަރުކާރުގެ ބަޖެޓުން ފުޓްބޯޅަ ކްލަބްތައް ހިންގުމަށް ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކުރެވިގެން ދިޔަ އަހަރެއް. އެހެންނަމަވެސް އެ ވަރަށް ގިނަ ފަރާތްތަކުން ސުވާލު އުފައްދާ، ހާއްސަކޮށް ފުޓްބޯޅައިގެ ތެރެއިން ވަރަށް ބޮޑަށް ސުވާލު އުފައްދާ ކްލަބްތަކުގެ ކޮމިޓްމަންޓް ދަށޭ މިކަމަށް. ކްލަބްތަކުގެ ބައިވެރިވުން ނެތޭ ސަރުކާރުން ކުރި ހޭދަޔާ އެއްވަރަށް. ކިހިނެއްތޯ އެފްއޭއެމުން ގަބޫލު ކުރަނީ ޖަވާ މިކަމުގަ؟ މި ޝުކުރިއްޔާ އަޒްމީން. އަޅުން ދެކޭ ގޮތުގަ ސަރުކާރުން މި އަހަރު މި ފުޓުބޯޅަ ނޫނީ ފުޓުބޯޅަ ހިންގުން ކޮޅަށް ޖެހުމަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިގެން ގޮއްސި. އެހެންނަމަވެސް ފުޓުބޯޅައިގެ އެޑްމިނިސްޓްރޭޝަންގަ މި ދިމާވެގެން ދިޔަ ކަންތައްތައް މި ފުޓުބޯޅައަށް ލޯބި ކުރާ ފަރާތްތަކަށް އަދި ކުޅިވަރު ފޮލޯ ކުރާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ އެނގިގެން ދާނެ. އެގޮތުން މި ވަރަށް ގިނަ ދުވަސްތަކެއްގަ މި އެފްއޭއެމްގެ އެޑްމިނިސްޓްރޭޝަން ހަމަނުޖެހުމެއްގަ އޮވެފަ، މި އަލަށް އިންތިހާބުވެގެން ނޮވެމްބަރު މަހުގެ 20 ވަނަ ދުވަހު، މިދިޔަ އަހަރުގެ ނޮވެމްބަރު 20 ވަނަ ދުވަހު މި އިންތިހާބުވެގެން އެއަށް ދިޔުމަށްފަހު މި ވަރަށް ބައިވަރު ގޮންޖެހުންތަކަކާ އެއްކޮށް ކުލަބްތަކަށް ވެސް ވަރަށް ބޮޑު ހޭދައެއް ސަރުކާރުން ވަނީ ކޮށްފަ. އެހެން ނަމަވެސް މި އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމަކީ ރާއްޖޭގެ ކުޅިވަރު ނޫނީ ކްލަބްތައް ހިންގުމުގެ އެބަ ހުރި ވަރަށް ދަތި އުނދަގޫތަކެއް. މި މަދު ބަޔަކު މީގަ އެކުވެގެން ހަމަ މި ޕެޝަންއެއް ގޮތުގަ ކުރަމުން ދިޔަ ކަމެއް. އެހެންކަމުން އަޅުމެން މި ސަރުކާރާ ގުޅިގެން ފުޓްބޯޅަ އެސޯސިއޭޝަނުން އެސްއޯއީ ޕްރޮގްރާމެއްގެ ދަށުން ކްލަބްތަކަށް ފައިސާ ދިނުމުގެ މަސައްކަތް ފެށިގެން ދިޔައީ ވެސް ސީޒަންގެ ވަކި ހިސާބަކުން. އެހެންކަމުން މީތި މެނޭޖް ކުރުމުގަ ދަތިތަކެއް ބައެއް ކްލަބްތަކަށް ދިމާވި. އެހެން ނަމަވެސް އަޅުމެން ސީޒަނަށް މި ގެނައި ބަދަލުގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދޭ ވަރަށް ގިނަ ކްލަބްތަކުން މިކަންކަމުގަ މި ރަނގަޅު ގޮތް ހިޔާލުކޮށް ނޫނިއްޔާމު އޭގެ މެނޭޖްމަންޓް ރަނގަޅު ކުރެވިގެން ދިޔަ. އެހެން ނަމަވެސް، މި ބުނާހެން ސީޒަންގެ މެދުތެރެއިން މި އެސްއޯއީ ޕްރޮގްރާމްގެ މި ކަންތައްތައް ފަށައިގެން ދިޔުމާ މި ހުރިހާ ކަމެއްގަ ބައެއް ކްލަބްތަކަށް ދަތިތަކެއް ދިމާވި. އެހެން ނަމަވެސް، މި ޕްރޮގްރާމަކީ 2 އަހަރު ދުވަހަށް އަޅުމެން މި އެގްރިމަންޓް ކުރެވިގެން މި ސަރުކާރު ކުންފުނިތަކާ ކްލަބްތަކާ ގުޅުވާދީގެން މި ހިންގޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ އެބަހުރި ކްލަބްތަކުގެ ޒިންމާތަކެއް ވެސް. ދެން އަޅުމެންނަށް މުޅި އެތި، މުޅި ޕްރޮގްރާމް އެސެސް މި ކުރެވެނީ އެއް ސީޒަން ނިމުނީމަ. ދެން އެއަށްފަހު އަޅުމެން ބަލާލާއިރުގަ އެބަހުރި ކްލަބްތަކުން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެޑްމިނިސްޓްރޭޓިވްލީ ރަނގަޅު ކުރުމަށް ކުރެވިފަ. އެހެން ނަމަވެސް ހަމަ ބައެއް ކްލަބް އެބަހުރި މީގަ ތަންކޮޅެއް ކޮމިޓްމަންޓް ދަށްކޮށް ވެސް. އެހެންވީމަ ޖަވާ ތި ވިދާޅުވަނީ ކުރިއަށް އޮތް އަހަރުގަ މި އުއްމީދު ވަރަށް ބޮޑަށް ފުރިހަމަ ވެގެން ދާނެޔޭ. ސުޒޭން، އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ މި އަހަރަށް ކްލަބްތަކަށް ވަރަށް ބޮޑު މި ހޭދަތަކެއް ސަރުކާރުން ކުރަން މަސައްކަތް ކުރިއިރުގަ ސީޒަންގެ ވަރަށް ކުރީގަ ނުވަތަ އަހަރުގެ މެދުތެރެއިން ފުޓްބޯޅަ ސީޒަން ނިންމާލާފަ ކްލަބްތައް އަތް އުރާލައިގެން ތިބިތަން. މި ކޮމިޓްމަންޓާ ދޭތެރޭގަ ހަގީގަތުގަ މި ހިތްޕުޅު ހަމަޖެހޭބާ މި ފުޓްބޯޅައިގެ މި ތެރޭގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން؟ މީގަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލާނަން ބައްސާމް އެފްއޭއެމްގެ ރައީސްކަމަށް ކުރިމަތިލައްވާ ފުރަތަމަވެސް އެއް ވައުދު މި ކޮންމެ ކްލަބަކަށް ފައިސާގެ ރަނގަޅު އަދަދެއް ހޯދަދެއްވާނެ ކަމަށް. އޭގެ ދަށުން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ފުޓްބޯޅައިގެ ތެރެއަށް ކްލަބްތަކަށް 26 މިލިއަން ރުފިޔާ ދިވެހި ލީގާ އެއްކޮށް މީގެ ތެރެއަށް ހަމައެކަނި ކްލަބްތަކަށް އައި. އެ އަދި މީގެ އެހެން ކަންކަމަށް ކުރެވުނު ހޭދައިގެ އިތުރުން. އެހެން ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ މި 26 މިލިއަން ރުފިޔާގެ އަގު ދިވެހިންނަށް ލިބުނުތޯއޭ، އެ މި ދިވެހިންގެ ފައިސާ މި ހަރަދު ކުރީ. އަޅުގަނޑު އޭގެ ޖަވާބުގަ ދަންނަވަން އޮތީ ފުޓްބޯޅައިގަ ޓެކްނިކަލީ މީގެ ތެރޭގަ ކުރެވުނު މަސައްކަތްތަކާ އެ ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ އޭގެ އަގު ކޮންމެސް ވަރަކަށް ލިބުނު ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބެއް އެބަ. އެއީ މާލޭ ލީގަކީ މިހާތަނަށް މި ފަހުގެ ތާރީހުގަ މިދިޔަ 15 ވަރަކަށް އަހަރަށް ބަލާއިރުގަވެސް އެންމެ ކޮމްޕެޓިޓިވް ލީގު. އެއީ މާލޭ ލީގުގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާ ކަމަށް ވަންޏާމުން، ތިން ޓީމު އެއްވަރުވެގެން އެއް ޓީމު ގޯލް ޑިފަރެންސުން ޗެމްޕިއަން މި ހޯދީ. ދެން ހަތަރު ޓީމް ގަދަ ހަތަރު ތެރެއަށް އަރަން ދެން އޮތް ތިން ޓީމް ވާދަކޮށްގެން އޭގެ ތެރެއިން އެއް ޓީމް މިއެރީ ވެސް ގޯލް ތަފާތު. އެހެންވީމަ ވާދަވެރިކަން ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަ. ދެން މި ދެއްވި އެހީތެރިކަމާއެއްކޮށް ކުލަބްތައް ގައިމުވެސް މާލީ ގޮތުން އެއާ ފޯރިންތެރިކަމުގެ ތެރެއިން ރަނގަޅު ބިދޭސީ ކުޅުންތެރިންތަކެއް ގެނައުމުގެ ސަބަބުން ކޮންމެ ޓީމަކަށްވެސް އަނެއް ޓީމު ބަލިކޮށްލުމަކީ ފަސޭހަ ކަމަކަށް ނުވި މާލޭ ލީގުގަ. ދެން އެ ވާދަވެރި ރޫހުގެ ތެރެއިން ހަމަ ގައިމުވެސް މި ދިޔައީ. ގޮއްސަ އަޅުގަނޑު ދަންނަވާނީ ފުޓްބޯޅައިގެ އެޑްމިނިސްޓްރޭޓިވް ބައިވަރު ކަންތައްތަކެއް ކްލަބްތަކުގަ ރަނގަޅު ކުރަން ހުރިކަމުގެ ހެއްކެއް މެދުތެރެއިން މިހާ ރަނގަޅު އެހެންނާ ނުލިބޭ 2 މިލިއަނެއްހާ ރުފިޔާ ލިބި މިހުރިހާ ކަމެއް ވީ އިރުގަ މެދުތެރެއިން މެނޭޖް ކުރުމުގެ މައްސަލަތަކެއް ދިމާވެ މާލީ ބައިވަރު ދަތިތަކެއްގެ ތެރެއަށް އަނދަވަޅެއްގެ ތެރެއަށް ކުލަބް ދެތިން ކުލަބެއް ވެއްޓިގެން ދިޔައީ. އެއީ މެނޭޖް ކުރުމުގެ މައްސަލައެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ ޖުމްލަކޮށް މި ލިބުނު ސަރުކާރުން މި ދެއްވި އެއްޗަކުން ހަމަ ގައިމުވެސް ދިވެހި ފުޓުބޯޅަޔަށް ވާދަވެރިކަމުގެ ރޫހު އިތުރުވެ ފައިދާތަކެއް ފުޓުބޯޅަޔަށް ކުރި. އެހެންވެސް ޖުމްލަކޮށް މީގަ ސަރުކާރު ނޫނިޔާމު ފުޓުބޯޅަ އެސޯސިއޭޝަން ބޭނުންވާ ޓާގެޓް ހާސިލްވި ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން. އެއީ ހަމައެކަނި ފައިސާތަކެއް މި ދެނީ ބަޔަކަށް މުސާރަ ގޮތުގަ ދީ ހަރަދު ކުރުން ފިޔަވާ ކުލަބް ކުލަބެއްގެ ގޮތުގަ އޭތި ދެމިއޮތުމަށް ކުރެވޭނެ ބައިވަރު ކަންތައްތަކެއް ވެސް ކުރުމަށް. ދެން މީގެ ކުރިން ރާއްޖޭގެ ކުލަބްތަކަށް ފައިސާ ލިބެމުން މި އަންނަނީ ކުލަބަށް މުއްސަނދި މީހަކު ހަވާލުވެފަ އޭނަ އެ އަޅާ ފައިސާތައް ހަމަ ގާތްގަނޑަކަށް އަނެއްހެން ދަންނަވަންޏާމުން ފެންވަރަން ވަންނަނީ މި ޝަވަރ ޖެލް ފުޅިއެއް ހިފައިގެން ފެން އަންނާނެ ކަމުގެ ޔަގީންކަން އޮއްވާ ފެން ބަންދުވެއްޖާ މުޅި ބޮލުގަ ޝޭމްޕޫ އެއަކަށް އިތުރު ބެކަޕް ޕްލޭނެއް ނެތް. އެކަހަލަ ގޮތަކަށް ކުރީގަ ކްލަބްތައް އައީ. އެހެންވެސް މި ސަރުކާރުން މި ދެއްވާ ފައިސާ އަންނަން ފެށި ހިސާބުން ކްލަބްތައް ރަނގަޅަށް މާލީ ޕްލޭނެއް ހަދައިގެން ކަންކަން ކުރަން އުޅުނުނަމަ އަޅުގަނޑު ދަންނަވާނީ މި އަހަރު ހުރިހާ ގޮތަކަށްވެސް ތިޔާގި އަހަރަކަށް ވީހެން. އަހުމަދު، މި ގާތްގަނޑަކަށް 26 މިލިއަން ރުފިޔާގެ ވާހަކަ މި ދެކެވެނީ. މީގެ ތެރެއިން ކޮންމެ ކްލަބަކަށް އެންމެ މަދުން ފައިސާ ލިބޭ ކްލަބަކަށް ވެސް ގާތްގަނޑަކަށް 2 މިލިއަނެއްހާ ރުފިޔާ އެބަ ލިބޭ. މީ އެހެން ކުޅިވަރު އެސޯސިއޭޝަންތަކުގެ ބަޖެޓާ ނުބައްދަލު އަދަދެއް. އެހެންވީމަ މި ފައިސާ ހެޔޮގޮތުގަ ހޭދަކުރުމަށްޓަކާ އަޅުގަނޑު އަހުމަދަށް މި ދަންނަވާލީ ހަމަ ކުޅިވަރުގެ ވަރަށް ބޮޑު، ވަރަށް ތަޖުރިބާކާރު ބޭފުޅަކަށް ވާތީވެ. އަނެއްކާ މި ފައިސާ މެނޭޖް ކުރުމާ ކުޅިވަރު ހިންގެވުމުގެ ނަމޫނާ ދައްކަވާފަ ހުންނެވި ބޭފުޅަކަށް ވާތީވެ. ކޮބައިތޯ މި ކްލަބްތަކުން އެންމެ ބޮޑަށް މިހާރު އިސްކަން ދޭންވީ ކަމަކީ ނުވަތަ މިހާރު މި ޓާގެޓް ދާންޖެހެނީ މި ފައިސާޔާ އެކީގަ ކޮން ދިމާލަކަށްބާ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ. ދެން ފުޓްބޯޅައިގެ ތަޖުރިބާކާރުންނާ އެއްކޮށް މިކަހަލަ ޕްރޮގްރާމެއްގަ ބައިވެރިވާން ފުރުސަތު ލިބުނީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ތި ވިދާޅުވި އަޅުގަނޑަށް ޖުމްލަ ގޮތެއްގަ މި ފުރުސަތު ލިބުނީމަ ވިސްނާލިން މިކަމާ ދޭތެރޭގަ. ދެން ބަޔަކު ކުރަމުންދާ މަސައްކަތަކަށް ކުއްލިއަކަށް އެއްޗެއް ބުނުމަކީ ވެސް އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ، އެއްވެސް ކަހަލަ އެނަލިސިސްއެއް ނުހަދާ ދެއްތޯ. އެކަމަކު މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދެން މި އަބަދުވެސް އަޅުގަނޑުމެން މުޅި ހުރިހާ ކުޅިވަރެއް ހިންގުމުގަ ހުރި ދަތިތަކެއް އެބަހުރޭ، ގޮންޖެހުންތަކެއް އެބަހުރޭ. ދެން އަޅުގަނޑު މީގަ މީގެ މުސްތަޤްބަލަށް ބަލާކަމަށްވަންޏާ ދެން މިހާރު ފައިސާ ލިބޭނެ މަގެއް ވެސް މިއޮތީ. އެއް ދަތި އެއީ މާލީ ދަތިތައް. އެކަމަށް ވެސް ހައްލެއް ވާހަކައަކީ މި އަންނަނީ. މިސާލަކަށް 26 މިލިއަން ރުފިޔާއަކީ ނިސްބަތުން ހަމަ ވަރަށް ބޮޑު އެއްޗެއް. އެހެންކަމަށް ވާއިރު އަޅުގަނޑު ހީވަނީ މީގެ ތެރޭގަ ސިސްޓަމެއް ހަމަ ރަނގަޅަށް ރޭވެން ވީހެން. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ތި ރިފާ ކުރެއްވި މިސާލަކަށް އަޅުގަނޑު ގިނަ ދުވަހު މަސައްކަތް ކުރީ ކްރިކެޓުގަ. ދެން އަޅުގަނޑުގެ ދާއިރާއަކީ ސްޓްރެޓެޖިކް މެނޭޖްމަންޓަށް ވެފަ މުޅި ޕްލޭނިން ޕްރޮސެސްއެއްގެ ތެރެއިން ކަންތައްތައް ކުރެވޭ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަކަށް މީ ވަރަށް ހޯލިސްޓިކް ކަމެއް. އިނގޭތޯ؟ ހަމަ އަދި ކިތަންމެ ފައިސާ ލިބުނަކަސް މަޤްޞަދެއް ހާސިލެއް ނުކުރެވޭނެ. ކިތަންމެ މޮޅު މީހަކު ހުއްޓަކަސް މަޤްޞަދެއް ހާސިލެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އަދި ކިތަންމެ ރަނގަޅު ވަސީލަތްތަކެއް ހުއްޓަސް މަޤްޞަދެއް ހާސިލެއް ނުވާނެ. މި ހުރިހާ އެއްޗެއް ކޮމްބައިންވާ ސިސްޓަމެއް އަޅުގަނޑުމެން ހަދަން ޖެހޭނެ. އެހެން އަޅުގަނޑު ހީވަނީ މީ ރަނގަޅު. ދެން އެއް އަހަރު ތެރޭގަ ކަމެއް ޖަޖް ކުރަން ވެސް ވަރަށް އުނދަގޫވާނެ. މިދެންނެވި މީގެ ނަޓްޝެލްއަކަށް އެއްޗެއް ދަންނަވާކަމަށް އަޅުގަނޑަށް ދެންނެވޭނީ މިހާރު މިހިރަ ހާލަތުން ކަންތައްތައް ދެން ކުރިއަށް ދިޔުމަށްޓަކާ ކުރިން މިދެންނެވި ސިސްޓަމް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަޖެހޭ ގާއިމް ކުރަން. ޚާއްޞަކޮށް ކްލަބްތަކަކީ މުޅި ކުޅިވަރު ހިންގުމުގެ އަސާސީ އެއް ތަނބު. އެހެންވީމަ ކްލަބްތައް ހަމަ ގިނަ ދުނިޔޭގެ އެހެން ތަންތަނުގަ އެސޯސިއޭޝަންތަކުގަ ވެސް ވަރުގަދަ ކްލަބް. ކްލަބަކީ ވަރަށް މާކެޓަބަލް އެއްޗެއް. އިނގޭތޯ؟ ކްލަބެއް މި އޮންނަނީ ހަމަ ކޮންމެ އިރަކު ވެސް ބޮޑު އަގުގަ ވިއްކާލެވޭ ހާލަތެއްގަ. އެހެން ނޫނިއްޔާ މިދެންނެވި އެގޮތަކަށް ކްލަބްތައް ރަން ކުރަމުން މި ގެންދަނީ. އެކަމަށް ވާއްޖެ އަޅުގަނޑު މި ކިޔާ ސިސްޓަމް ތެރޭގަ ފުރަތަމައިނުން އަޅުގަނޑު ރަނގަޅު ޕްލޭނެއް އެބަ އޮންނަންޖެހޭ. ޕްލޭން ކުރާ ބަޔަކު އެބަ ތިބެންޖެހޭ. ޕްލޭން ކޮށްދޭންޖެހޭ ބަޔަކު އެބަ ތިބެންޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ ޕްލޭނަކުން ފަށަން ޖެހޭނީ. ދެން ކޮބައިތޯ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ؟ ދެން ރާއްޖޭގެ މިސާލަކަށް ކުޅިވަރުގެ ހާލަތަށް ބަލާ، ހާއްސަ ކްލަބްތަކުގެ ހާލަތަކަށް ބަލާކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން ދުނިޔޭގެ އެހެން ތަންތާ މި ދެކޭ ކަހަލަ އެޓޭޗްމަންޓް ދުވަހަކަށް ވުރެ ދުވަހެއް ދަނީ ކުޑަވަމުން. މިސާލަކަށް ކުރީގަ އަޅުގަނޑުމެން މިސާލަކަށް ގަލޮޅުން ކުލަބެއް، ހެންވޭރުން ކުލަބެއް، މި ސިސްޓަމް ވެސް އައި. މިހާރު އަޅުގަނޑުމެން އަޅުގަނޑު އެންމެ ބޮޑަށް ބަލާ ދުނިޔޭގެ ހުރިހާ ފުޓުބޯޅައިގެ ނިޒާމްތަކަށް ބަލާކަމަށް ކޮންމެސް ބަޔަކާ އެޓޭޗް ވެފަ މި އޮންނަނީ ދެއްތޯ؟ އައިޑެންޓިޓީ އެބައޮވޭ. އަޅުގަނޑުމެން އެންމެ ބޮޑު ކަމަކީ އައިޑެންޓިޓީ އިޝޫ. އިނގޭތޯ؟ ކްލަބެއް ސެލް ކޮށްލެވުނު ކަމުގަ ވިޔަސް ކޮންމެސް އައިޑެންޓިޓީއެއް އެއްކޮށް އަޅުގަނޑުމެން މި ސެލް ކުރަން ޖެހެނީ. އެހެން އައިޑެންޓިޓީއާ ދޭތެރޭ އަޅުގަނޑު ވިސްނަން ޖެހޭ، އެޓޭޗް ވާން ޖެހޭ ކޮންމެސް ކަންތައްތަކެއް އެބަ އަންނަން ޖެހޭ. ދެވަނަ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ހީވަނީ މި މެނޭޖްމަންޓް ސިސްޓަމް ކަންނޭނގެ. އިނގޭތޯ؟ ކުރިން އަޅުގަނޑު މިދެންނެވި ކަހަލަ ކޮންމެ ކަމެއް ކުރުމަށް އެކަމުގެ ހަމަ ފަންނީ މީހުން ނެތި އެކަމެއް ނުވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ކުލަބުގެ އަސާސީ ހަތަރު މިދެންނެވި ޕްރޮފެޝަނަލް މީހުން އެބަ ތިބެން ޖެހޭ. މިސާލަކަށް، ސީއީއޯއެއް އިނގޭތޯ، ޗީފް އެގްޒެކެޓިވް ހޫ ކެން މުޅި އޯވަރޯލް ސިސްޓަމް ބެލެހެއްޓޭނެ މީހަކު ހުންނަން ޖެހޭ. އިނގޭތޯ، އޮޕަރޭޝަންސް މީހަކު އެބަ ހުންނަން ޖެހޭ ވަރަށް ފަންނީ މީހެއް. އިނގޭތޯ، މި ޓެކްނިކަލް ކަން ހިންގުމުގެ ގާބިލްކަން ހުންނަ މީހަކު އެބަ ޖެހޭ. އަޅުގަނޑު މިކިޔާ ފައިނޭންޝަލް ކޮންޓްރޯލް މާލީ މީހަކު ހުންނަން ޖެހޭ. އިނގޭތޯ، ދެން މި ސިސްޓަމް މިހާރު ކޮންމެ ރަނގަޅަށް ހިނގާ ކްލަބަކަށް ބަލާލި ކަމުގަ ވިޔަސް މި ސިސްޓަމް ހުންނާނީ ގާއިމްވެފަ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކަންތައްތައް ރޭވިގެން ދާކަމަށް ވަންޏާމު އަޅުގަނޑަށް ހީވަނީ ތި 26 މިލިއަން ރުފިޔާ ވަރަށް އެކަށީގެންވާ ގޮތެއްގަ ބޭނުން ކުރެވިދާނެ. އެފްއޭއެމް މޯލްޑިވްސުން އެބަހުރި މި ކޮންމެސް ވަރެއްގެ ގަވާއިދުތަކެއް، މެންޑޭޓްތަކެއް ކްލަބްތަކަށް ދީފަ، މި ފައިސާ ހަރަދު ކުރުމާ، މި ފައިސާ ހެޔޮގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ ހުންނަން ޖެހޭ މިންގަނޑުތަކެއް ވެސް ކަނޑައެޅިފަ އެބަހުރި. މި އެހެންނަމަވެސް މިހާރު އެންމެ ބޮޑަށް ކުޅިވަރުގެ ތެރެއިން އުފައްދާ ސުވާލަކީ، މިކަންކަމަކީ މޮނިޓަ ކުރެވޭ ކަންކަމެއް ނޫނޭ، މިކަންކަން ނުއެއް ބެލެޔޭ، ކްލަބްތަކުން މިކަންކަން ފުރިހަމަ ނުކުރެވެޔޭ. ކިހިނެއްތޯ އެފްއޭއެމުން މި މޮނިޓަ ކުރަނީ؟ މި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުން ވަނީ މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގެ ދަށުން މި ކްލަބާ ކުންފުންޏާ ގުޅުވާލަދެނީ. ދެން ހަމަ އިނގިވަޑައިގަންނަވާ ފަދައިން މި ކުންފުނިތަކަކީ ކޯޕަރޭޓް ކުންފުނިތައް، ގަވާއިދުތަކާ އެ ބޭފުޅުންގެ ހުރޭ ބައްލަވާ ކަންތައްތަކެއް. ދެން އަޅުގަނޑުމެން އެފްއޭއެމް މިވަނީ މެދުވެރިޔަކަށް. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް މި ބަލަނީ ކްލަބުގެ ހިންގުން، އެޑްމިނިސްޓްރޭޝަން ރަނގަޅު ކުރެވޭތޯ. އެގޮތުން އަޅުގަނޑުމެން މި އެކުލަވާލާފަ މިވާ އެގްރިމެންޓްގަ ހިމެނޭނެ ކްލަބުގެ ހިންގުން ރަނގަޅު ކުރަން ޖެހޭނެ ކަންތައްތައް. މި ހަމަ މި ޑީޑީ ވިދާޅުވިހެން މި ކްލަބުގެ އެބަ ހުންނަން ޖެހޭ އަސާސީ ކަންތައްތަކެއް. އެގޮތުން މި އޮޕަރޭޝަންސް ޖެނެރަލް ސެކްރެޓަރީއަކު ހުރުން، މި ކޮންގްރެސް ގަވާއިދުން ބޭއްވުން. އެހެންނަމަވެސް މި އެއް އަހަރު ދުވަސް ތެރޭގަ ބަލާލައިފިނަމަ އެއް އަހަރު ދުވަހުގެ މަސައްކަތް. އެހެންކަމުން އަޅުގަނޑުމެން ދެން މި ރިވިއު ކުރަން ޖެހެނީ ކްލަބްތަކަށް މި ފައިސާ މި ދޫކުރެވެނީ ކިހިނެއްތޯ. މި އަޅުގަނޑުމެން މޮނީޓަ ކުރެވިގެން އަޅުގަނޑުމެންގެ މި މެދުވެރިވެގެން ކްލަބްތަކަށް ކުންފުނިތަކުން ފައިސާ މި ދެނީ. އެހެންކަމުން މި އަޅުގަނޑުމެން މި އެގްރިމެންޓްގަ މި ސޮއިކުރެވޭ 2 މިލިއަން ކަމުގަ ވިޔަސް ނޫނީ 3 މިލިއަން ކަމުގަ ވިޔަސް ކްލަބްތަކަށް މުޅިން އެ ފައިސާ އެއްފަހަރާ ލިބެނީކީ ނޫން. މި ކުންފުނިތަކަށް އެބަ ލިބޭ ފުރުސަތު މީތި މޮނިޓަ ކުރުމާ، މޮނިޓަ ކުރުމަށްފަހު ކްލަބްތަކުން އެ ކަންތައްތައް ފުރިހަމަ ކުރުމަށްފަހު މި ފައިސާ ދޫކުރުން. ދެން އޭގެ އިތުރަށް ހަމަ މި ހަގީގަތުގަ މުޅި އެސޯސިއޭޝަން ނޫނިއްޔާމު ކުޅިވަރު އެސޯސިއޭޝަނަކީ ކްލަބްތައް، މެމްބަރުން. އެހެންކަމުން މެމްބަރުން ވަރުގަދަވުމަކީ އެ އެސޯސިއޭޝަނަކަށް ލިބިގެންދާ އެންމެ ބޮޑު ބާރު. އެހެންކަމުން އަޅުގަނޑުމެންގެ ވެސް ހަމަ ފުޓްބޯޅަ އެސޯސިއޭޝަންގެ ވެސް އެންމެ ބޮޑު ބޭނުމަކީ ކްލަބްތަކުގެ ހިންގުން ރަނގަޅުކުރުން. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ވެސް ވަރަށް ބައިވަރު ފަސޭހަތަކެއް މިކަމުގެ އާދޭ. މިހާރު މިސާލަކަށް މިއަހަރު މި ވަރަށް ގިނަ ފައިސާތަކެއް ދިންއިރުގަ މި ބައެއް ކްލަބްތަކުން މި ފައިސާ އެތަން އެބަ ހޭދަކުރޭ ކުރިން ނަގާފަ ހުރި ލޯނުތަކާ ދަރަނިތައް އަދާކުރާ ފައިސާއެއް ގޮތުގަ އެބަ ބޭނުންކުރޭ. މި އެކަހަލަ ވާހަކަތަކެއް ވަރަށް ބޮޑަށް ފެންމަތިވެގެން އެބަ އާދޭ. އަނެއްކާ މި ރާއްޖޭގެ ބޮޑެތި ކްލަބްތައް، މި ބައެއް ކްލަބްތައް ބައެއް މުބާރާތްތަކުގަ ވާދަނުކޮށް އަތްއުރާލައިގެން މިތިބީ. އަނެއްބައި ކްލަބްތައް ނަމެއްގަ މި ވާދަކުރަނީ. މީތޯ ސުޒޭން ހަމަ މިކަމުގަ އެބައޮތް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ މި ސީދާ ސީދާ މިކަމުގެ ތެރޭގަ ހަރަކާތްތެރިވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން ސުޒޭންގެ ވިސްނުމަކީ؟ މީގަ އަޅުން ދަންނަވާލާނަން ހަމަ އިނގޭތޯ މީގަ އެންމެ ފުރަތަމަ ކަންތައް ހިނގާދިޔަ ގޮތަށް ބަލާއިރުގަ މި ފައިސާ ކްލަބްތަކަށް ލިބުންއިރުގަ މި ސީޒަންއަށް ލީގް ސްޓްރަކްޗަ އެކުލަވާލުމުގަ މި ދޭތީގަ ވެސް ނެތް ގުޅުމެއް. މި ފައިސާ ކްލަބްތަކަށް ދިނުމުގަ ހަމަ ގައިމުވެސް ހޯދާދިނުމުގަ އެފްއޭއެމްގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވާނީ ފުޓުބޯޅައަށް ޖުމްލަކޮށް ކުރިއެރުންތަކެއް ގެނައުން، ކްލަބްތަކުގެ ހިންގުމަށް ހަރުދަނާ ކަމެއް ގެނައުން. ދެން މީގެ އެއްވެސް ކަމެއް ހާސިލްވިތޯ، އެންމެ ޕަސެންޓެއް ވެސް މި 2 މިލިއަން ރުފިޔާ ނޫނީ މި 3 މިލިއަން ރުފިޔާ ލިބިގެން މީގެ އެއްވެސް ކަމެއް ހާސިލްވިތޯ ބަލާއިރުގަ ހަމަ އާދަވެ ކްލަބްތަކުން ކުޅުންތެރިން ގަތުމަށާ ކްލަބްތަކަށް ކާމިޔާބު ހޯދަން އެ ހަރަދު ކުރާ ގޮތަށް އެ ކުރާ ހަރަދު ފިޔަވާ އިތުރު އެއްވެސް ހަރުދަނާ މަސައްކަތެއް މި ފައިސާއަކުން ކުރެވިފައެއް ނޯންނާނެ. އެއީ ޔަގީން. ދެން އެހެންވީމަ އެއަށް ބަލާއިރުގަ އަޅުން ދަންނަވާނީ އެފްއޭއެމްގެ އެ މަގްސަދު ހަމަ އެއްވެސް ވަރަކަށް ހާސިލެއް ނުވިޔޭ މި 2 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެންނެއް. ދެން ތި ފާހަގަކުރެއްވިހެން ބައެއް ކުރީގެ ޕެންޑިންތަކާ އެކަހަލަ ނުދެވިހުރި މުސާރަޔާ، ކުޅުންތެރިން ގަތުމާ މިކަހަލަ ކަންކަމަށް މި ފައިސާ ހޭދަކުރެވިފަ މިހިރީ. ކުލަބު ސަސްޓެއިނަބަލް ނޫނީ ހަރުދަނާ ގޮތެއްގަ ހިންގުމަށް މީގެން ކުރެވުނު 1% ހަރަދުވެސް އޮވެދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ ކްލަބް ތަކުގެ މައްސަލައެއް ނޫން. ކްލަބްތައް މާލީ ގޮތުން ވަރަށް ނުބައި އަނދަ އަނދަވަޅަކަށް ވެއްޓިފަ އޮއްވާ ސަރުކާރުން ދެއްވި ދީލަތި އެހީއެއް މި އެހީއަކީ ވެސް. އޭގެ ސަބަބުންނޭ އަޅުން ދަންނަވާނީ މިފަހަރު ލީގު މިހާ ފޯރިގަދަކޮށް ފުރަތަމަ މާލޭ ލީގު މި ދިޔައީ ވެސް. އެހެން ނޫން ދެން ހުރި ކަންތައްތައް ހަމަ އެ މަގްސަދުތައް ހާސިލް ނުވެ ދިޔައީ. ދެން ހަމަ އަޅުން ދަންނަވަފާނަން ވާހަކައެއް ހަމަ މި ލީގް ސްޓްރަކްޗާއަށް އެއާ ބަދަލާ މި ހުރިހާ އެއްޗެއްގެ ސަބަބުން ހަމަ ގައިމުވެސް ފުޓުބޯޅައިގެ ފޯރި ކުޑަވެގެން ދިޔަ. އަޅުން މި ދަންނަވަނީ އެއްގޮތަކަށްވެސް އަޅުން ހުރި ކުލަބެއް ނޫނީ އެހެން ކުލަބެއް އޭގެ ތެރެއަށް ނުގޮސްގެނެއް ނޫން. މީގަ ވަރަށް ވަރުގަދަކޮށް ވާދަވެރި ލީގެއްގަ ވާދަކުރި ހަ ޓީމް ތެރެއިން، ގާތްގަނޑަކަށް ހަ ޓީމް ވަރަށް ވާދަވެރިކޮށް ވާދަކޮށްފަ މާލޭ ލީގަށް ނިމުންއިރުގަ އޭގެ ތެރެއިން ހަތަރު ޓީމް ދިވެހި ލީގަށް ކޮލިފައި މިވީ. ދެން ދިވެހި ލީގަށް ބަލާލާއިރު، މިސާލަކަށް ދިވެހި ލީގަށް ބަލާލާއިރު ނިއު ރޭޑިއަންޓް 36 ޕޮއިންޓް ހޯދައިގެން ޗެމްޕިއަން ހޯދާ ހަމަޖެހިލާފަ މިއޮތީ ފަހު މެޗަށް އައިރުގަ. ދެން އޭގެ އިތުރުން ދެވަނައިގަ ޓީސީ ވެސް މިއޮތީ ވަރަށް ހަމަ ސާބިތުކޮށް، މާޒިޔާ މިއޮތީ ތިންވަނައިގަ. ދެން ކައިރީގަ ނެތް އެއްވެސް ބައެއް. ދެން އެންމެ ކައިރީގަ ވެސް މިއޮތީ ތިނަދޫ. ތިނަދޫއަށްވެސް ގާތްގަނޑަކަށް ތިންވަނަ ހޯދާ އޭނެ އެއްވެސް ފޯމިއުލާއެއް ނެތް ބުރު ފެށުން އިރުގަ ވެސް. އެހާވެސް ވާހަކައަކީ ގެޕް ބޮޑުކޮށް މިއޮތީ މާލޭ ލީގާ ވަރަށް ތަފާތުކޮށް. ދެން މީގަ އެއްބައި ބޭފުޅުންގެ ވިސްނުމަކަށް ވެދާނެ މި ތިނަދޫ ތަންތަން މާޅޮސް ތަންތަން ވަރަށް ރަނގަޅު ފައިޓެއް ދިނޭ. މި މުބާރާތުގަ ރަނގަޅަށް ކުޅުނޭ މި ފައިސާ އަނެކަތި ލިބުމުގެ ސަބަބުން. މީގަ ކޮންމެ ޓީމަކަށް ވެސް ދޮޅު މިލިއަން ރުފިޔާ ސަރުކާރުން ދެއްވި، އަތޮޅުތަކުން މާލެއާ ހަތަރު ޓީމަށް ވެސް. އެހެންވީމަ، އޭގެން ރަނގަޅު ކަންތައްތަކެއް ކުރެވުނޭ ބަލާލާއިރުގަ، ހިސާބު ހަދާލާއިރުގަ، މިސާލަކަށް ކުޑަހުވަދޫ އެންމެ ފަހު މެޗަށް ދިޔައިރުގަ މިއޮތީ 2 ޕޮއިންޓުގަ. ދެން މިއޮތީ މާޅޮސް 8 ޕޮއިންޓުގަ. މިލަންދޫ މާ ބޮޑެތި ބޭރު މީހުންތަކެއް ނުގެނެސް ވަރަށް ދިވެހި ޓީމެއް އެއޮތީ ވަރަށް ރަނގަޅު ހިސާބެއްގަ. އެހެންވީމަ، ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ފައިސާ ލީގް ސްޓްރަކްޗަރ މި އައި ގޮތާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރު ފުޓުބޯޅަޔަށް ޓެކްނިކަލީ މީގެން ކުރަންވީ އެންމެ ބޮޑު ފައިދާއެއް ދިވެހި ލީގަކު ހަމަ ގައިމުވެސް ނުކުރިއޭ. އެއީ ގެޕް ބޮޑުވެގެން މިދިޔަ. އަދި މީގެ ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމެއް އެބަ ރެލިގޭޝަން އެ ކަންތައްތައް ހިނގާދިޔަ ގޮތުން ރެލިގޭޝަން ކުޅެން ނުޖެހުން މީ އީގަލްސް ކުޅުންތެރިންތައް ދޫކޮށްލި، ވިކްޓްރީ ކުޅުންތެރިންތައް ދޫކޮށްލި، މީގެ ސަބަބުން އަތޮޅުތަކުން އައި ޓީމްތައް މިހާ ވާދަވެރިކޮށް މި އުޅެނީ ވެސް. އެހެން ނޫންނަމަ މީކީ އެއްވެސް ވާދައެއް އޮތް އެއްޗަކަށް ނުވެސް ވާނެ. ތިނަދޫ ވެސް މިހާރު އެއޮން ހިސާބުގައި އޮތީ ވަރަށް ބައިވަރު ހަމަ އީގަލްސްގެ ކުޅުންތެރިންތަކާ އެހެން ކްލަބްތަކުގެ ކުޅުންތެރިން ލައިގެން. އެހެންވީމަ، މިސާލަކަށް ރެލިގޭޝަން ކުޅޭ ގޮތަށް އޮންނަ މީގެ އެއްވެސް ކުޅުންތެރިޔަކީ މީގެ އެއްވެސް ކްލަބެއްގަ ކުޅޭނެ ކުޅުންތެރިން ނޫން. އެހެން ވެއްޖެޔާމުން ހިތަށް ގެންނަވާ ދިވެހި ލީގުގަ އޮންނާނެ ސިފަ، ދިވެހި ލީގުގެ ޕޮއިންޓް ޓޭބަލް އޮންނާނެ ސިފަ. އެހެން ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ފައިސާގެ އެންމެ އެކަށީގެންވާ ބޭނުން އެންމެ ބޮޑު ފައިދާ ފުޓްބޯޅަޔަކަށް ލިބިގެނެއް ނުދިޔައޭ. އަހުމަދު، މިހާރު މި ފެންނަނީ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފައިސާތަކެއް ލިބިގެން ދާއިރުގަ މާލީ ގޮތުން ވަރަށް ބޮޑު އަނދަވަޅެއްގަ ތިބި ބައެއްގެ އަތްމައްޗަށް ފައިސާތައް މި ލިބެމުން މިދަނީ. މި އަދި ހަމަ އެއާއެކީގަ ހިންގުމުގެ ދާއިރާގަ ހިންގުމުގެ އިދާރީ އޮނިގަނޑަށް ބަލާއިރުގަވެސް ވަރަށް ފޭރާން ދެރަކޮށް ކްލަބްތަކުގެ ހާލަތު އޮއްވާ މިހާ މި ރަނގަޅު މި ކަންތައްތަކެއް ފަހިވަމުން މިދަނީ، އެފްއޭއެމުން ފަހިކޮށްދެމުން މިދަނީ. އެހެން ތަޖުރިބާކާރެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ އަސްލު މިހާރު މި ކްލަބްތަކާ އަދި ފުޓުބޯޅައިގެ އެންމެހާ ފަރާތްތަކުގެ ވިސްނުން ހުންނަން ޖެހޭ ދިމާއަކީ؟ އާދެ، އަޅުގަނޑު ބޭފުޅުން ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ދައްކަވާ. އެބޭފުޅުންގެ ޑައިރެކްޝަން ވެސް މިހިރީ މިހާރުގެ ހާލަތު އެއްގޮތް ދެއްތޯ. އަޅުގަނޑު ތިޔަން އެއްޗެއް ބުނަންޏާމު އަޅުގަނޑު ބުނެވޭނީ ހަމަ މި މިހާރު އޮތް ހާލަތުން އަރައިގަތުމަށްޓަކާ، މިހާރު އެއްކިޔަނީ ކުއިކް ފިކްސްގެ ވާހަކަ ދެއްތޯ. އެ ލާރިކޮޅު ލިބުނީމަ ކުރަން ހުރި ބައިވަރު ކަންތަކެއް އެބަހުރި. އެއަށް ހައްލު ހޯދަން އެންމެންވެސް މަސައްކަތް މި ކުރީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ ފަރާތުގަ ބާއްވާ ދެން އަޅުގަނޑުގެ އެބަހުރި މިދެންނެވި އަޅުގަނޑު ހިއްސާކޮށްލާ ބައެއް ތަޖުރިބާތަކެއް ހަމަ އެހެން ކުޅިވަރުތަކަށް ވެސް ބޭނުން ކުރެވިދާނެ. މި ރާއްޖޭގެ މިދެންނެވި ދުނިޔޭގެ މި އިންޓަރނޭޝަނަލް ކްރިކެޓް ކައުންސިލްގަ އެބަހުރި ޕަރފޯމަންސް ބޭސްޑް ސިސްޓަމް. އިނގޭތޯ؟ މީގެ ވާގޮތަކީ އެ ސިސްޓަމްގެ ތެރޭގަ މި ހުންނަނީ ފަސް ހަ ކަމެއް އައިޑެންޓިފައި ކުރެވިފަ. އެއްކަމަކީ މި ދަންނަވާ ކަހަލަ މި މުޅި އޯގަނައިޒޭޝަންގެ މި ސްޓްރެޓެޖިކް ޕްލޭނިންއާ އެކަން ސްޓްރެންތަން ކުރުން. މިއިން ކޮންމެ އެއީ މިސާލަކަށް އެއް ދާއިރާ. އަނެއް ދާއިރާއަކީ މީހުން ބިނާކުރުމުގެ ބައި. އިނގޭތޯ؟ އެއީ ފަންނީ މީހުން ވެސް، މެނޭޖްމަންޓް ވެސް ހުރިހާ އެންމެން ބިނާކުރުމުގެ ބައި. އިނގޭތޯ؟ ދެން ހަމަ އެހާ މުހިންމު ކަމެއް މިދެންނެވި ފައިނޭންޝަލް ރަނގަޅު ސްޓްރެޓެޖީއެއް އޮވެފަ ވިދާޅުވާ މި ކޮންޓްރޯލް ސިސްޓަމްތަކެއް އެބަ ހުންނަންޖެހޭ. އިނގޭތޯ؟ އެ ލިބޭ ފައިސާ ކޮންމެ ކޮންމެ ގޮތަކަށް ބޭނުން ކުރެވިގެން ދާނެ. އެ ހަމަ ސެންޓްރަލީ މެނޭޖް ކުރެވޭ މިހާރު ހަމަ ސޮފްޓްވެއާތައް ވެސް އެބަ ހުރޭ. އެހެން ވެއްޖެއްޔާ މިސާލަކަށް ކޮންމެ އެސޯސިއޭޝަނަކުން އެ ލިބޭ ފައިސާ ކްލަބްތަކަށް ދޭ އެއްޗިހި މެނޭޖް ކުރެވޭނެ ގޮތްތަކެއް ހުންނަންޖެހޭ. އިނގޭތޯ؟ ދެން މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި އިންފްރާސްޓްރަކްޗަރ، ދެން ކްލަބް ސިސްޓަމަކީ އަދިވެސް ކުރިން އަޅުގަނޑު ދެންނެވިހެން ހަމަ އަޅުގަނޑު އިންސިސްޓް ކުރާނެ ކަމެއް ކޮންމެސް ކަހަލަ އެޓޭޗްމަންޓެއް އެބަ އަންނަންޖެހޭ. ކޮމިއުނިޓީ ބޭސް އެއްޗަކަށް ވާންޖެހޭ. އެއްޗަކަށް ހަމަ ވެގެން ބައެއް ފޭން ބޭސް މި ހެދެނީ ދެއްތޯ. އެހެންވީމަ މިކަހަލަ މިހާރު މިސާލަކަށް އަޅުގަނޑު ކްރިކެޓް ބޯޑު ދޫކޮށްލާ ދިޔައިރު ވަރަށް ގިނަ ކުރެވޭ ސުވާލެއް އިނގޭތޯ. މި އަޅުގަނޑުމެން މިސާލަކަށް ވަކިވަރަކަށް ހުރި ވަރަށް ގިނަ ފައިސާ ރައްކާ ކުރެވިފަ. ކީއްވެގެންހޭ ދަތުރުތައް ދިޔުމާ އަނެއްކަމަކާ އެއްޗިހި ބޭނުން ނުކުރީ؟ އެއީ މިދަންނަވާ. އެ ނުކުރެވޭނެ. އެ އިންފްރާސްޓްރަކްޗަރ ހުރި ފައިސާ. އިނގޭތޯ؟ އެހެން އިންފްރާސްޓްރަކްޗަރ ބިމެއް ލިބިގެން އެކަން ހަރަދު ކުރަން މިދެންނެވީ ލިބޭ ދުވަހަކުން އަޅުގަނޑުމެން އެކަންތައް ކުރެވޭނެ. އެހެނެއް ނޫން. އެހެން ސެކްޓަރތަކުގަ މިދެންނެވި އެހެން މި ޑިޕާޓްމަންޓްތަކުގަ ހުންނަ ފައިސާ މިސާލަކަށް ކޯޗުން ބިނާ ކުރުމުގެ ފައިސާ އެހެން ހަރަދު ކުރަން އެގްޒޯސްޓް ކުރަންވީ. އެކަމަކު އެއްކަލަ ސިސްޓަމުގެ ތެރެއަކުން އިންޓަރނޭޝަނަލް ކްރިކެޓް ކައުންސިލަކުން ނުދޭނެ ފުރުސަތެއް އެއްކަލަ ފައިސާ އަޅުގަނޑު ބޭނުން ގޮތަކަށް ބޭނުން ކުރާކަށް. އެހެން ޕަރފޯމަންސް ބޭސް ސިސްޓަމެއް ހަދައިގެން މި ކޮންމެ ދާއިރާ ކުރިން އަޅުގަނޑު ދެންނެވިހެން ހަމަ މި ފަސް ހަ ދާއިރާ ކޮންމެ ދާއިރާއަކަށް ކުރަންޖެހޭ އިންވެސްޓްމަންޓްތައް ކޮށްގެން އަޅުގަނޑުމެންނަށް ހަމަ ކުރިމަގެއް ބިނާ ކުރެވިދާނެ. މި އަޅުގަނޑުމެންނަށް މިހާރު ޖަވާ މި ދެކެވެމުން މިދަނީ ހަމަ މި ވަރަށް ބޮޑަށް މި އަޅުގަނޑު ހިތުން ހަމަ މި ފަށައިގަނެގެން އައިސް މި ހިސާބަށް އައިއިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް އެންމެ ތިލަކުރެވިއްޖެ މި އަޅުގަނޑުމެން ދައްކަން މި އުޅޭ ވާހަކަ. އެފްއޭއެމްގަ ހުންނާނެ ވަރަށް ގިނަ މި ކުރިމަގަށް ޕްލޭންތަކެއް، ފަށައިގަންނައިރުގަ އުނދަގޫތަކެއް ވެސް ހުންނާނެ. އަދި މި ހުރިހާ ފައިސާތަކެއް މިހާ ގިނަ އަދަދެއްގެ ފައިސާ އެއްފަހަރާ ޕަމްޕުކޮށްލާއިރުގަ ހަމަ މޮނިޓަ ކުރުމާ މި ހުރިހާ ކަންކަމަކަށް ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މިހާރު މި ކޮބައިތޯ އަންނަ އަހަރަށް ހުންނާނެ ޕްލޭންތަކެއް؟ މިހާރު ހުރި މައްސަލަތަކާ އެކީގަ ދެން އެޑްރެސް ކުރައްވާނީ ކޮން ދިމާލަކަށްތޯ؟ މި އަޒްމީން ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. ދެން އަޅުންމެން އެފްއޭއެމްގަ މި ޕްލޭންތައް ހަދަމުން ދިޔައިރުގަ މި އަޅުން ރަނގަޅުކޮށްލަން ބޭނުން ބައެއް ކަންތައްތައް އެބަހުރި މި ދެކެވުނު ވާހަކައިގައި. އަޅުންމެން މި އެސްއޯއީ ޕްރޮގްރާމުގެ ދަށުން މި ކްލަބްތަކަށް ފައިސާ ދޭއިރު ތިން ކުއާޓާއަކަށް ބެހިގެން މިދަނީ. އޭގެ އިތުރަށް ހަމަ މި ކްލަބްތަކަށް ވެސް އެބަހުރި ކަންތައްތަކެއް ކުރަން. އެ ކަންތައްތައް ނުކުރާނަމަ މި އަދި 26 މިލިއަން ކަމުގަ ވިޔަސް އޭގެން ނުލިބޭ ފައިސާތަކެއް ކްލަބްތަކަށް ހުންނާނެ. ދެން އޭގެ އިތުރަށް ހަމަ ނިޑީސް ފާހަގަކޮށްލިހެން އަޅުންމެން މިދިޔަ އަށް އަހަރު 10 އަހަރު އެފްއޭއެމްގެ ހިންގުން ދިޔަ ގޮތުން ނެތް ސްޓްރެޓެޖިކް ޕްލޭނެއް ތައްޔާރު ކުރެވިފަ. ދުރުރާސްތާގަ އަޅުންމެންގެ ޓާގެޓެއް ނެތް ހާސިލް ކުރާކަށް. އެހެން ނަމަވެސް އަޅުންމެން މި އަހަރު އެއަށް މަސައްކަތްކޮށް، މި އަހަރު ނިމުމުގެ ކުރިން އެފްއޭއެމްގެ ސްޓްރެޓެޖިކް ޕްލޭނެއް އިއުލާން ކުރެވި، މި ކްލަބްތަކުގެ ޓާގެޓާ، އެފްއޭއެމްގެ ޓާގެޓާ ނޫނިއްޔާމު މި ފޭން ބޭސް ބޭނުންވާ ކަންތައްތައް ހާމަވެގެން ދާނެ. އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލިހެން ހަމަ މި އަޅުންމެން މި ލީގަށް މި ގެނައި ބަދަލުގަ ވެސް އެންމެ ބޮޑު ބޭނުމަކަށް ވީ ދަނޑަށް ވަންނަ މީހުން މަދުވެފަ، ދަނޑަށް މި ސަޕޯޓަރުން ވަނުން އިތުރުކުރުން. އެއީ ކޮމިއުނިޓީ ބޭސް ނޫނިއްޔާމު ރަށްރަށުން އަންނަ ޓީމްތަކަށް އެ ބިލޯންގިންނަސް އެއް ހުރެގެން ސަޕޯޓު ކުރުން. އެގޮތުން އަޅުންމެން މި އަހަރު ލީގުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މި ޓިކެޓު ނުވިއްކާ މި އޯޕަން ކޮށްލާ އޮތުމަށްފަހު ޓިކެޓު ވިއްކައިގެން. ދެން އަޅުމެންގެ ސްޓެޓިސްޓިކްސްއަށް ބަލާއިރު ހަމަ ފުދޭވަރަކަށް ރަނގަޅުވޭ އެބަ އެޓެންޑެންސް. މެޗުތަކުގެ އެޓެންޑެންސް އެބަ ރަނގަޅުވަމުން އެބަދޭ. ދެން މީގަ ޓައިމް ނަގާނެ ކޮންމެސް ވަރަކަށް މި ބިލޯންގިން އައިއްސަ މި ކަންކަން އަންނަ. ދެން ހަމަ ފާހަގަކޮށްލިހެން މި އެސްއޯއީ ޕްރޮގްރާމްގެ ދަށުން އަޅުމެން މި އަދި ގާތްގަނޑަކަށް މި ކްލަބްތަކާ އެގްރީ ވެގެން މިދިޔައީ 7 މަސް ދުވަސް. އެހެންވީމަ އަޅުމެން މީތި ރިވިއު ކުރުމަށްފަހު އަދި ކުރިއަށް އޮތް އަހަރުގަ އަޅުމެން އަޅާނެ ފިޔަވަޅުތަކެއް ވެސް ކަނޑައެޅިގެން ދާނެ. އެމަ ރާއްޖޭގެ މި ކުޅިވަރު ކްލަބްތަކަށް މި ސަރުކާރުން ވަރަށް ބޮޑު ހޭދައެއް ކުރަމުން ދާއިރުގަ އަދި ވަރަށް ރަނގަޅު މި ފައިސާތަކެއް ލިބެމުން ދާއިރުގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މިސްރާބުވެސް ބަދަލުވާން އެބަޖެހޭ. އަދި މިއާ ދޭތެރޭގަ ހަމައެކަނި ވިސްނަންވީ އެފްއޭއެމުން އެކަންޏެއް ނޫން. މިއާ ދޭތެރޭގަ ވިސްނަން އެބަޖެހޭ ކުޅިވަރުގެ އެކި ދިމަދިމާތަކުގަ ހަރަކާތްތެރިވާ ބޭފުޅުންނާ، ކުޅިވަރު ކްލަބްތައް ހިންގުވާ ބޭފުޅުންނާ، ހާއްސަކޮށް މިކަމުގެ ތެރޭގަ އަމަލީ ގޮތުން ޝާމިލްވެ އުޅުއްވާ ހުރިހާ ފަރާތްތަކެއް ވެސް މިކަމަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެން ކުޅިވަރުގެ ވިންދު މި ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޓެލެވިޒަން މޯލްޑިވްސްއާ އަދި ޔެސް ޓީވީ މެދުވެރިކޮށް. މި ޕްރޮގްރާމްގެ ފަހު ހާފް ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ ފަހު ހާފް ފެނިވަޑައިގަންނަވާނެ އަދި ޔެސް ޗެނަލުން. އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް މި ތިން ބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އެހެންނަމަވެސް ޔެސް އަދި ޔެސް ޓީވީން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ ފަހު ބައިވެސް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑާ އެކީގަ ވަރަށް ތަޖުރިބާކާރު ތިން ބޭފުޅުން ބައިވެރިވަޑައިގެން މި ތިއްބެވި ޖަވާ، ސުޒޭން އަދި އަހުމަދު ހަސަން ދީދީ. މި ތިން ބޭފުޅުންނަކީ ހަމަ ކުޅިވަރު ހިންގެވުމުގަ އަދި ކުޅިވަރުގެ ތެރޭގަ ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އުޅުއްވި ތިން ބޭފުޅުން. މި ސުޒޭން، މިވަގުތު މި ހާލަތަށް ބަލާއިރުގަ، މިވަގުތުގެ ހާލަތުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ، މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އެހީތަކެއް ލިބެމުން ދާއިރުގަ، މި އެހީތައް ރަނގަޅު ގޮތުގަ ބޭނުން ކުރެވޭނީ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މިހާރުގެ މި ހާލަތުގެ ވާހަކަ ދައްކައިގެން. މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ކްލަބްތައް އެބަޖެހޭ ގުރުބާނީތަކެއް ވާން. ހަގީގަތުގަ މި ސުޒޭނަކީ ހަމަ އެންމެ ބޮޓަމް ލައިނުގަ ކްލަބްތައް ހިންގެވުމުގަވެސް އުޅުއްވާ ބޭފުޅެއް. އަދި ހަމައެއާއެކީގަ މިކަމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ މި އެންމެ މަތީ ލެވެލްގަވެސް ހަރަކާތްތެރިވާ ބޭފުޅެއް. މި އަޅުގަނޑު ހިތުން ހަމަ ސުޒޭނަށް އަޅުގަނޑު ފުރުސަތު ދިނުމުގެ ކުރިން ޕްރޮގްރާމް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލާނަން. އަދި އަނެއްކާވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން ކުޅިވަރުގެ ވިންދު. އަދި މި ޕްރޮގްރާމާ އެކީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލު ކުރާއިރުގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގެން މި ތިއްބެވީ ހަމަ ވަރަށް ތަޖުރިބާކާރު ތިން ބޭފުޅުން، އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ ހުސެން ޖަވާޒް، އަދި ކުޅިވަރުގެ ވަރަށް ތަޖުރިބާކާރު ދެ ބޭފުޅުން ކަމުގައިވާ އަޙްމަދު ޙަސަން ދީދީ އަދި އަލީ ސުޒޭން. ސުޒޭނަށް އަޅުގަނޑުގެ ސުވާލު އަޅުގަނޑުމެން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލިއިރުގަ އަމާޒުކުރަމުން ދިޔައީ، މި ވަގުތުގެ ހާލަތަށް ބަލާއިރުގަ ކްލަބްތަކުން ގުރުބާނީއެއް ވާން ބަލާއިރުގަ ސުޒޭން، ކްލަބްތައް ތައްޔާރުތޯ އެކަމަށް، އެކަން ކުރެވިދާނެތޯ؟ މިހާ ޖަވާ ފާހަގަކޮށްފި މި އަންނަ 2 އަހަރު ދުވަހުގެ ޕްރޮޖެކްޓެކޭ މީ. މި 2 އަހަރުގެ ތެރޭގަ މިކަން ހާސިލް ކުރެވޭ ވަރަށް ކްލަބްތައް ތައްޔާރުތޯ؟ ނުވަތަ އެހިސާބަށް އައުމަށްޓަކާ ކޮންކޮން ކަންތައްތަކެއްބާ މިވަގުތު ގުރުބާން ކޮށްލަން ޖެހެނީ؟ މިހާރު ފުރަތަމަ ކަމަކަށް ކްލަބްތަކުގެ މެނޭޖްމަންޓް އެބަޖެހޭ ވަރަށް ބޮޑަށް ހަރުދަނާކޮށް، ރަނގަޅުކޮށް، އެއީ އެކުވެރި ބަޔަކަށް ވެސް ވާން. މިސާލަކަށް އޭގެ ވަރަށް ރަނގަޅު މިސާލެއް މެނޭޖްމަންޓެއް އޮވެގެން ރާއްޖޭގެ ފަސްޓް ޑިވިޝަން ކްލަބްތައް މިސާލަކަށް ބަލަމާ ހިނގާ 2008 ވަނަ އަހަރު ވެސް، 2007 ވަނަ އަހަރު ދިވެހިރާއްޖެ ސާފް ޗެމްޕިއަންޝިޕް ހޯދުމުގެ ކުރިން ވެސް މީގެ ކޮންމެ ކްލަބެއް ހަރަދު ކުރޭ 4 ވަރަކަށް މިލިއަން ރުފިޔާ. ތައްޓަށް ވާދަ ކުރާ ކްލަބެއް ވެއްޖެއްޔާ 4 މިލިއަން ރުފިޔާ، 3 މިލިއަން ރުފިޔާ އޭރުގަ ވެސް ހަރަދު ކުރޭ. އެހެންވީމަ ކްލަބްތައް މީގެ ކުރިން ވެސް ވަރަށް ބައިވަރު ފައިސާ ހަރަދު ކުރަމުން މިހާ ހިސާބަށް މި އައީ ވެސް. ދެން އެ ގޮތަށް ހަރަދު ކުރަމުން ކްލަބްތައް މި ހިސާބަށް އައިއިރުގަ ހަރުދަނާ މެނޭޖްމަންޓެއް އޮވެގެން ހަމަ ވަރަށް އެސްޓެބްލިޝް ކްލަބްތައް ހުއްޓާ މާޒިޔާ އައިސް މާޒިޔާ ވަރަށް ރީތި މިސާލެއް ދައްކައިފި. އެންމެ ކުޅުންތެރިޔަކަށް އެންމެ ފައިސާ ފޮއްޗެއް ވެސް ދޭކަށް ނޯންނާނެ، އެއްވެސް ފަރާތަކަށް އެއްވެސް ފައިސާއެއް މާޒިޔާ ދަރައެއް ނޯންނާނެ. އެއީ މެނޭޖްމަންޓުގެ ހަރުދަނާކަމާ ހަމަ އެ ގުޅުމާ އެ އެކުވެރިކަމުގެ ތެރެއިން އެމީހުން ސާބިތުކޮށްދީފި އެކަން ވެސް ކުރެވިދާނެކަން. އެހެން އެއްވެސް ކްލަބަކަށް އެކަން ނުކުރެވުނު. ދިވެހިރާއްޖޭގެ އެންމެ ބިޔަ ބޮޑު ކްލަބެއްގެ ގޮތުގަ އަބަދު ސިފަވެގެންދާ ކްލަބެއް މި ފަހަކަށް އައިސް ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓް ވެސް މިކަހަލަ ކިތަން ހާލަތު އައިސް ގޮއްސިތޯ، މިސާލަކަށް މި އެންމެ އާދައިކޮށް ދަންނަވަންޏާމުން ހެޑް ކޯޗަކަށް ހުންނަ ބޭރު ޔޫރަޕް މީހާ ފެން އުފުލައިގެން ވެސް އަޅުގަނޑަށް ފެނިއްޖެ ނިއު ރޭޑިއަންޓް ދިޔަތަން. އެހެންވީމަ ވަރަށް މަތީގަ އުޅެފަ، ވަރަށް ތިރިއަށް ވެއްޓިފަ، ވިކްޓަރީ އެޗްއީ ވެސް ހަމަ އެ ހާލަތުގައި ދިޔައީ. މީ ވަރަށް މަޝްހޫރު ކްލަބްތައް. ދެން ހަމަ ވެލެންސިއާ ވެސް މިދިޔައީ އެ ހާލަތުގަ. އެހެންވީމަ މާޒިޔާގަ މި ނަމޫނާ ނަގައިގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގެ ތެރެއަށް މި ޒަމާނުގެ ވިސްނުން ގެންނަން. ދެން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ހަމަ ޖަވާމެން ބައްސާމެން ވެސް ހަމަ އެފްއޭއެމްގަ ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވީއިރުގަ ގަލޮޅު ޖަހައި މައްޗަންގޮޅި ޖަހައިގެން މި އައިޑިއާތަކެއް ގެނައީ. އަޅުގަނޑުމެން މީކީ ހަމަ ހިތަށް އަރާ ގޮތަކަށް އައިޑިއާތަކެއް ގެނެސް މީގެ ތެރެއަށް އެއްލާ މިކަން ކޮށްގެން މިކަން ކުރިއަށް ދެވޭނެ ކަހަލަ ހާލަތެއްގައެއް ނޫން މިވަގުތު މިއޮތީކީ. މިކަމުގެ ދެން އަޙްމަދު ފާހަގަކުރެއްވިހެން އެކްސްޕާޓުންގެ އެހީ ހޯދަން ޖެހިފަ މިއޮތީ. އަޅުގަނޑު ހިތަށް އެރީ މާދަމާ މައްޗަންގޮޅި އުތުރު ޖަހާލައިފިޔާ ވަރަށް މީހުން ވަންނާނެ، ޖަހާލީމަ ހަމަ ވީ އެއްވެސް ކަމެއް ނެތް. އެއް އަހަރު އެއްކޮށް އެއޮތީ ހަމަ މުޅިން ހަމަ އެ ޓެސްޓު ކުރުމަށް ގޮއްސަ އަނެއްކާ އަނެއް ކަންތައް ޓެސްޓު ކުރުމުގަ މިދިޔައީ އަނެއް އަހަރު. ދިޔައިރުގަ މިސާލަކަށް ޖަވާ ފާހަގަކޮށްފި ގޭޓު ރަނގަޅުވި ވާހަކަ. އެންމެ ފަހުން މާޅޮހާ ތިނަދުއާ، ތިނަދޫއަކީ ދިވެހިރާއްޖޭގެ އާބާދީއަށް ބަލާއިރު އެންމެ ބައިބޯ ހަތަރު ވަރަކަށް ރަށްތެރޭގަ ޔަގީނުން ވެސް ހިމެނޭ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑަކަށް ނުފެނުނު އެތާކުން މާ ގިނަ މީހުންނެއް ކުޅިބަލަން ގޮސް ތިބި ތަނެއް. މާޅޮހުގެ ވެސް ހަމަ ގާތްގަނޑަކަށް 100އިން ނުގުނޭ ވަރަށް ހަމަ އެހާކަން ހާވަރަށް މީހުން ގޮސް ތިބި. އެހެންވީމަ އޭގެ ވެސް އެންމެ އެކަށީގެންވާ ފައިދާ ކޮށްފިތޯ އެ ސުވާލުގެ ޖަވާބު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ދޭން ޖެހެނީ ވަރަށް ހިތާމަޔާއެއްކޮށް ނުކުރޭ. ދެން މީގަ ބޮޑެތި ބަދަލުތަކެއް ގެނެސް ކަންތައްތަކެއް ކުރަން ނޫނީ މާސްޓަރ ޕްލޭނެއް ހަދާފަ ކަންތައްތަކެއް ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ ހަމަ ޔަގީން އިރާދަކުރެއްވިޔާ ކުރިއެރުމާ ފާގަތިކަން އަންނާނެ. އެހެންވެސް އެ މާސްޓަރ ޕްލޭން ހަދައިގެން ކަންތައްތައް ކުރިއަށް ދެވޭއިރުވެސް މި އޮތް އެތިވެސް އެބަ ޖެހޭ މި އޮތް ހާލުގަ ނޫނީ މިއަށްވުރެ ރަނގަޅަށް ބާއްވައިގެން އެ ހިސާބަށް އެ ކަންތައްތައް ޕްލޭނެއްގެ ދަށުން ކުރިއަށް ދަންދެކަށް މެއިންޓެއިން ކުރަން. އެކަމް އެ މެއިންޓެއިން ކުރާ ތަން ވެސް އަޅުގަނޑަކަށް ނުފެނޭ. މިސާލަކަށް އެންމެ އާދައިކޮށް ބުނަންޏާމު އަޅުގަނޑުމެން ފުޓުބޯޅައިގަ އޮތް އެންމެ އަގުބޮޑު ޕްރޮޑަކްޓަކީ ދިވެހި ޕްރިމިއާ ލީގު. ދިވެހި ޕްރިމިއާ ލީގުގެ މެޗުތަކުގެ އިންތިޒާމްތައް ހުރި ފެންވަރު އަޅުގަނޑު އަޒްމީނަށް ކިޔާދޭކަށް ނުޖެހޭނެ، މުޅި ފުޓުބޯޅަ ކޮމިއުނިޓީއަށް އެނގޭނެ މިކަން އޮތް ހާލު. އެހެންވީމަ ވާހަކައަކީ އެކަންތައްތައް ވެސް މިހާރު ވެސް އެ މާސްޓަރ ޕްލޭނާއި ހުރިހާ އެއްޗެއް އަންނަންދެކަށް ވެސް އެންމެ ރަނގަޅު ލެވެލްގަ ހިފެހެއްޓޭތޯ ބަލަންވީނުންހޭ، ބަލައިގެން ފުޓުބޯޅައިގަ މި ގެއްލެމުންދާ ޕޮޕިއުލަރިޓީ ނޫނީ މަގްބޫލުކަން މިހާރު މިއޮތްވަރަށް ވެސް ހިފެހެއްޓޭތޯ ނޫނީ އިތުރަށް މީގެ މަގްބޫލުކަން ގެއްލިގެން ނުދާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ކުރަން ވެއްޖެ އަޅުގަނޑު ދަންނަވާނީ މި މާސްޓަރ ޕްލޭނަށް އަމަލު ކުރަން ފަށަންދެކަށް ވެސް. ދެން މީގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މި އަތޮޅުތަކުން އައި ޓީމްތައް ވެސް އަދި މާލޭގެ މިސާލަކަށް މިހިރަ ޓީމްތަކުގަ މިތިބަ އަތޮޅުތަކުގެ ތަފާތު ކުޅުންތެރިން، މިސާލަކަށް އޭގެ އެއް މިސާލު އަޅުގަނޑު ދަންނަވަފާނަން. ޓީސީގަ މިހުރި ފޭދޫ އިއްބެ. ނޫނިޔާމުން ޓީސީގަ މިހުރި ދާދު. ނޫނީ އެހެން ކްލަބްތަކުގަ އެތިބަ އަތޮޅުތަކަށް ނިސްބަތްވާ ތަފާތު މޮޅު ކުޅުންތެރިން. މި ކުޅުންތެރިންނަކީ ކިހާވަރެއްގެ ކުޅުންތެރިންނެއްތޯ، އެ ކުޅުންތެރިން ނިސްބަތްވާ ރަށް، އަތޮޅު، އެ ކުޅުންތެރިން އެ ކުޅޭ ދުވަހުގެ މެޗާ ބެހޭ ކިހާ މައުލޫމާތެއް އެމީހުންނަށް ފޯރު ކޮށްދެވުނުތޯ؟ ރަނގަޅަށް އެކަން ކުރެވިފަ އިންނަމަ، މިސާލަކަށް ދާދު ކުޅޭތަން ބަލާލަން ދާން، ދާދުގެ އެ ރަށުގެ ބޮޑު ފަހުރެއް އޭނައަކީ. ދިވެހި ފުޓުބޯޅައިގެ މިހާރު ހުރި އެންމެ ހުނަރުވެރި ކުޅުންތެރިޔާ. ފޭދޫ އިއްބެއަކީ ކޮންމެ މީހަކު ދިމާވިޔަސް ނައްޓާފަ ގޮސް ގޯލް ޖަހަނީ. މި ލެވެލްގަ ހުރިއިރުގަ މި މައުލޫމާތުތައް ބަރާބަރަށް މި ކުޅުންތެރިން ޕްރޮމޯޓުކޮށް މާކެޓުކޮށްގެން ގެނެސްދެވިއްޖިއްޔާ މި ރަށްތަކު މީހުން އިއްބެ ގޯލް ޖަހާތަން ބަލާލަން ދާނެ. ނިއުރޭޑިއަންޓް ކޮޅަށް ކޮންމެ ދުވަހަކު ދެ ގޯލް ޖަހަނީ. އަނެއް ދުވަހަކު ދާދު ހަމަ ޖެހުނު ބައެއްކޮޅަށް ގޯލް ޖަހަނީ. އެހެންވެ މިކަހަލަ ކަންތައްތައްވެސް ހަމަ ބަރާބަރަށް ކުރެވޭ ކަމަށް ވަންޏާމު، މިސާލަކަށް ކުރީގަ ކުޑަމޫސަ ބުނީ މި ދިވެހިރާއްޖޭގެ ވަރުގަދަ ޕްރޮޑަކްޓެއް. ދޮންބިލެއް އަހުމަދު، މާއްޓޭ ބުނީ މި ކޮންމެ މީހަކީ ޕްރޮޑަކްޓެއް. މީގެ ކޮންމެ މީހަކަށްވުރެ ހުނަރުގެ ގޮތުން ބަލާފިޔާމު ފޭދޫ އިއްބެވިޔަސް ދާދުވިޔަސް މީގެ ކޮންމެ ކުޅުންތެރިޔަކީ ހަމަ ޗެލެންޖު ދޭނެ މޮޅެތި ކުޅުންތެރިން. އެހެނަސް މި ކުޅުންތެރިންނަށް އެއްކަލަ ފުރުސަތު މީޑިއާ ނޫނިޔާމު އެ ކުޅުންތެރިން އެ ޕްރޮމޯޓުކޮށް، މީހުންގެ ތެރޭގަ މަގްބޫލް ބަޔަކަށް ހެދުމުގަ މިއޮތީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ކުލަބްތައް ނޫނީ ކޮންމެސް ބައެއް އެކަމުގަ ނުކުޅެދިފަ. އެހެން މިކަހަލަ ބައިވަރު ސަބަބުތައް އެބަހުރި އަޅުގަނޑުމެން ކުރި އުއްމީދުތަކެއް އެޔަކަށް މަސައްކަތެއް ނުކުރޭ. ދެން އޭގަ އަޅުގަނޑުމެން ކުރި އުއްމީދުތައް ހާސިލް ނުވީމަ އަޅުގަނޑުމެން މިއަދު މިތިބީ އައިސް މިތަނުގަ ރޯން. އޭގެ ބަދަލުގަ މަސައްކަތް ކޮށްފަ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަން ތިބި ނަމަ ވަރަށް ރަނގަޅުވީސް. މި އަޅުގަނޑު އަހުމަދު ދިޔުމުގެ ކުރިން މި ބެކް ޓު ޖަވާޔަށް މި އަޅުގަނޑު ފުރަތަމަ މި ސުވާލު އަމާޒުކޮށްލާނަން. ސުޒޭން އެ ފާހަގަކުރެއްވި ގިނަ ކަންކަމަކީ ވަރަށް ގިނަ އިހުމާލުވުންތަކެއްގެ ވާހަކަ. ހަގީގަތުގަ ދެން ފުޓުބޯޅައިގެ އެންމެ ބޮޑު އިދާރާއަކާ އެންމެ އިސް އިދާރާއަކަށް މިއޮތީ އެފްއޭއެމް. އެހެންކަމަށް ވަނީ ވިއްޔާމު އެފްއޭއެމަށް ހުރިހާ މި ޝަކުވާތަކެއް އަމާޒުކުރެވޭނީ ވެސް. މިދިޔަ 2 އަހަރު ދުވަހު ނުވަތަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ އެފްއޭއެމްގެ މި ހިންގުމުގެ އޮނިގަނޑު ނުވަތަ ހިންގާ ފަރާތްތައް ވަރަށް ބޮޑަށް ބަދަލުވެގެން ވެސް ހިނގައްޖެ. އެއީ އުނދަގޫތަކެއް ހުރި ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެން ނަމަވެސް ޖަވާ ގަބޫލުކުރަންތޯ މިހާރު މި ހިނގާ ގިނަ ކަންކަމުގަ މި އެފްއޭއެމް ރަނގަޅުކުރަންޖެހޭ ކަންކަން ކަމުގަ ގަބޫލުކުރައްވަންތޯ މިކަންކަން؟ މި އަޅުމެން ހަމަ ފާހަގަކޮށްލިހެން މި ހަމަ ދެން އަޅުމެން ހަމަ އަބަދުވެސް ދައްކާ ވާހަކަ ކުރީގެ އެފްއޭއެމްގެ ހިންގުންތެރިކަމުގެ ވާހަކަ ނޫނިއްޔާ އެފްއޭއެމަށް ދިމާވި ކަންތައްތަކުގެ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑު މުޅި ސުޒޭނުގެ ވާހަކައިން އަނެއްހެން އިންޑައިރެކްޓްކޮށް އަޅުގަނޑަށް ހަމަ މި އެއްބަސްވެސް ވެވިދާނެ. އެ ސަބަބަކީ ފުޓުބޯޅަ ކުރިއެރުވުމަކީ ފުޓްބޯޅަ އެސޯސިއޭޝަންގެ އެކަނި ކަމަށް ކަމަށް ދެކިއްޖިޔާ މިކަމެއް އަޅުމެންނަކަށް ނުވާނެ. އެގޮތުން އަޅުމެން ފުޓްބޯޅައިގެ ކުލަބްތައްވެސް ތަރައްގީ މިކުރަނީ. ހަމަ ސުޒޭން ފާހަގަކޮށްލިހެން ދާދުމެން މި މެޗެއް ކުޅޭއިރުގަ މި ޓީވީން އަނެއް ދައްކާލާ ނޫނިއްޔާ އެ މައުލޫމާތު ލިބިގެން ދިޔުން މީ ވަރަށް ބޮޑު މާކެޓިން ސްޓްރެޓެޖީއެއް އިނގޭތޯ. މާކެޓް ކުރަން ވެސް ހަމަ މި އެބަޖެހޭ ކުލަބްތައް ވެސް އިސްނަގަން. މި ކްލަބްތަކުން ހިންގުމުގެ ތެރޭގަ ވެސް މިކަން އެބަ ކުރަން ޖެހޭ. މި އަޅުމެން ދިވެހި ޕްރެމިއަރ ލީގް ކިޔާފަ އަންނައިރުގަ ކުލަބްތަކުން އެބަ ޖެހޭ ކުލަބްތަކުގެ ކުޅުންތެރިން ވެސް މާކެޓް ކުރަން. މި ހަމަ ގިނަ ފަހަރު މި ދިމާވާ ގޮތަކީ އެ މެޗުގަޑީގެ އެތަނަށް މެޗަށް ގޮސް މެޗު ކުޅެލީމަ ނިމުނީ ކަމުގަ ގިނަ ބައެއް ކްލަބްތަކުން މި ދެކެނީ. އެހެންނަމަވެސް އަޅުމެން މި ހަމަ އެސްއޯއީ އެގްރިމެންޓްގެ ދަށުން އަޅުމެން ހުންނާނެ ހަމަ ކްލަބްތަކަށް މި މަޖުބޫރު ކުރާ ބައެއް ކަންތައްތައް، ކްލަބްގެ މާޗަންޑައިޒް ނޫނިއްޔާ ކްލަބް ހިންގުމުގަ ކުރަންޖެހޭ ކަންތައްތައް، ކްލަބްގެ ދަފްތަރެއް އެކުލަވާލުން، މި ހަމަ ގިނަ ކްލަބްތަކުން އެ މަސައްކަތް ފަށާފަ ވަނީ. އެހެންނަމަވެސް މި ބުނާހެން ދަފްތަރަކީ ވެސް ހަމަ ކުއްލި ގޮތަކަށް އައިސް މި ދެމީހެއްގެ ނަން ޖަހާލާފަ ގެނެވޭ ވަރުގެ އެއަށްވުރެ ބޮޑު ކަމެއް. އަޅުމެން މި ބޭނުންވަނީ އެ ސިސްޓަމަށް ކްލަބްތައް ހިންގި ކްލަބްތައް ރަނގަޅު ކުރުން. މާނައަކީ މިހާރު މި ސިސްޓަމް ފަސޭހައީތޯ، މި އަޅުގަނޑުމެން ބޭނުންވާ ލޫޕް ހޯލްސްގެ ތެރެއިން ކަންކަން ކޮށްލަން މި ސިސްޓަމް ފަސޭހައީތޯ މުޅި ކުޅިވަރުގެ ސިސްޓަމް؟ މުޅި ކުޅިވަރުގެ ސިސްޓަމް އަސްލު ހަގީގަތުގަ މި ފަސޭހަ ކޮށްލާން އުޅޭކަށް މި ވަގުތު ފަސޭހައެއް ނުވާނެ. އެހެންނަމަވެސް އަޅުމެން މި ދެންނެވީ މި ދިވެހި ފުޓުބޯޅައަށް ނޫނީ ކްލަބްތަކަށް 6 މަސް ދުވަސް، 7 މަސް ދުވަސް ތެރޭގެ އާ ޗެލެންޖަސް އާ ކަންތައްތައް ކުރަން ޖެހުނު ވަރު. އެހެންކަމުން މިވަގުތު ހަމަ ވަރަށް އުނދަގޫވާނެ އެސެސް ކުރަން ކޮން ކުލަބުތަކެއްތޯ މިކަންކަން ކުރީ. ދެން މިއާ މެދު އަޅާނެ ފިޔަވަޅުތައް ވެސް އަޅުމެން އެފްއޭއެމްގަ އެބަހުރި. އެހެންނަމަވެސް މި ކޮންމެ ކަމަކީ އަޅުމެން މީޑިއާ ކުރިމަތީ ނުކުމެ ހާމަ ކުރާނެ ކަންތައްތަކެއް ވެސް ނޫން. މި ކަންކަން ރަނގަޅު ކުރާއިރު އެބަ ޖެހޭ މި މޮނީޓަރ ކޮށްފަ އެ ކްލަބްތަކަށް މި އެހީއެއް ވެސް ދޭން މި ކަންކަން ރަނގަޅު ކުރުމަށް. މި އަހުމަދު ވަރަށް ބޮޑަށް މި ޖަވާވެސް އަދި މި ސުޒޭން ވެސް ފާހަގަކޮށްފި މި ސިސްޓަމްގެ ވާހަކަ، މި ސިސްޓަމަށް ބަދަލުތަކެއް އައިސްގެންނޭ، ހަރުދަނާ ގޮތްތަކެއް އައިސްގެންނޭ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނީ. މި އެއްބަޔަކު ފާހަގަކުރޭ ރާއްޖޭގެ ބްރޭންޑް ނަންތައް މި ތަންކޮޅެއް ބޮޑަށް މި އިސް ދައުރެއް އަދާކޮށްގެންނޭ ކުޅިވަރު، ހާއްސަކޮށް ފުޓުބޯޅަ ރަނގަޅު ގޮތުގަ އޮންނާނީ. އަނެއްކޮޅުން ސުޒޭން ދެންމެ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ފާހަގަކޮށްފި ވަރަށް ރަނގަޅު އެގްޒާމްޕަލެއް. މާޒިޔާ އާ ކްލަބެއް މަޑުމަޑުން އަންނަމުން އަންނަމުން އައިސް ހަމަ ފުޓުބޯޅައިގެ ތެރެއަށް ވަރަށް ރަނގަޅު ނަމޫނާއެއް ދައްކަވައިފިއޭ. މިސާލަކަށް އަހުމަދު ބޮޑަށް އުޅުއްވި ކްރިކެޓުގެ ތެރޭގަ. ކްރިކެޓަކީ މި ކިޔާ ނަން މަޝްހޫރު ބްރޭންޑް ނަންތައް ނުލާ ވަރަށް ބޮޑަށް ހަމަ ކްރިކެޓުގެ ނިސްބަތުން ވަރަށް ރަނގަޅަށް މެއިންޓެއިން ކުރި ކުޅިވަރެއް. އަނެއްކާ ވަރަށް ބޮޑު ނަފާވެސް ހޯދި ބައެއް. އެހެންވީމަ މިހާރު މި ފުޓުބޯޅައިގެ މިއޮތް ހާލަތަށް ބަލާއިރުގަ ބްރޭންޑް ނަންތައް މަޑުމަޑުން މިދަނީ އެއްފަރާތްވަމުން. އެއާ އެކީގަ މި އަންނަނީ މި ފަހުގެ ކްލަބްތައް ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ ބޮޑަށް އިސް ދައުރެއް މިހާރު މި އަދާކުރަނީ. ޒިންމާދާރު ދައުރެއް އަދާކުރަން މިއަދު މި ތިބީ މި އެންމެން. ކިހިނެއްތޯ މިހާރު އެހެން ވެއްޖިއްޔާމު މި ކްލަބްތަކަށް މި އެކްސްޕާޓެއްގެ ގޮތުގަ މި ދޭން އޮތް މެސެޖަކީ؟ ކިހިނެއްތޯ އެމީހުން ހަރަކާތްތެރި ވާން މިހާރު ޖެހެނީ؟ އެ ފޭން ބޭސްއެއްގެ ވާހަކަ ކުރިން ވެސް ފާހަގަކޮށްފި. ފޭން ބޭސް ނޫފެއްދިގެން މި އުޅެނީ. އަޅުގަނޑު ހިތުން އެންމެ ބޮޑު އެއް މައްސަލައަކީ މި ފޭން ބޭސް ކްރިއޭޓް ކުރަން އުނދަގޫތަކެއް ހުރުން، އެކަން ނުކުރެވުން. މި އުޅެނީ ދެ ކަމެއް ދެއްތޯ. ދެން ސުޒޭން ވަރަށް ރަނގަޅަށް ވިދާޅުދެއްވައިފި މި އަޅުގަނޑުމެން ސިސްޓަމެއް މިހެން ރަންލާފަ ރޫޅާލާ މާދަމާ އާ އިމާރާތެއް ނުކުރެވޭނެ ދެއްތޯ. އެ ސިސްޓަމްގެ ތެރެއިން ރަނގަޅު ކުރަމުން ދާ ކަންތައްތައް ކުރަމުން އާ ކަންތައްތަކެއް މި ގެންނަނީ ދެއްތޯ. މި އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދެން ކްރިކެޓް އެގްޒާމްޕަލް ނަގާ ކަމަށް ވަންޏާ ވެސް އޭގެ ވެސް އަޅުގަނޑުމެން ކުރީ ވަކި ޕްލޭނެއްގެ ދަށުން ވަކި ކަހަލަ ކަންތައްތަކެއް. ދެން އަޅުގަނޑު ނުދަންނަވާނެ އަޅުގަނޑުމެންގެ ހާލަތު އެއްގޮތުން ހުރިހާ ކަމެއް އެންމެ ކާމިޔާބު. މިސާލަކަށް މީހުން އުފެއްދުމުގެ ކްރިކެޓުގެ ހާލަތު އެއްގޮތުން އަދި ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ޕްލޭން ކުރި ކަމުގަ ވިޔަސް ރާއްޖޭގެ ނިސްބަތުން އުނދަގޫ ކުޅިވަރެއް ދެވަނަ ސްޓޭޖަކަށް ދާ. އެހެންވީމަ އެ ހާލަތުގަ މި ހުންނަނީ. ދެއްތޯ؟ އެކަމަކު އެހެން ބައިވަރު ކަންތަކެއް ހުންނާނެ. އޭގެ ތި ބޭފުޅުން ފާހަގަކުރައްވާ ރަނގަޅު ކުޅެފަ އެކަން ހުންނާނެ. އެކަމު އަޅުގަނޑުމެން މިސާ މީހުން އުފެއްދުން ކަހަލަ ކަންތައް ނޫނީ ރަށްރަށުގަ މި އާލާ ކުރުން ކަހަލަ ކަންތައްތަކަކީ ހަމަ ގޮންޖެހުންތައް ހުރި ކަންތައްތައް. އެހެންވީމަ އެ ވިދާޅުވާހެން އަޅުގަނޑަށް ހީވަނީ ދެން މީގަ އެންމެ ރަނގަޅު، މިދެން މިކަން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަކީ މިހާރު މި ދެންމެ ހަމަ އެ ވިދާޅުވެއްޖެ މި މިސާލަކަށް އެސޯސިއޭޝަނެއް މި އޮންނަނީ ދެން އެ މޮނިޓަރ ކުރާ މިދެން މި އަނެއް ރެގިއުލޭޓަރީ ބޮޑީ މި އޮންނަނީ ދެއްތޯ، އެސޯސިއޭޝަނަކަށް މި އޮންނަނީ. ދެން މި ތިބެނީ ކްލަބްތައް. މި އެންމެންގެ ތެރޭގަ މަޝްވަރާ ކުރެވިގެން ކޮބާތޯ މިސާލަކަށް އެއް އަހަރު ދުވަހު ތެރޭ ދެ އަހަރު ދުވަހު މިހާރު ސުޒޭން ފާހަގަކުރައްވާ ބައެއް ހާލަތްތަކުގަ ގެނައި ބަދަލުތަކާ ގުޅިގެން އައި ނަތީޖާތައް ވެސް ދެއްތޯ. މިކަންތައް ހަމަ އެންމެ ރަނގަޅަށް ރަނގަޅު ކުރެވޭނީ އެ ކޮމިއުނިޓީ ތެރޭގަ އިނގޭތޯ. މި ފުޓްބޯޅަގެ ތެރޭގަ މިއުޅޭ ހުރިހާ އެންމެންގެ ތެރޭގަ މަޝްވަރާ ކުރެވިގެން ހައްލުތަކަކަށް ދާން ވަރަށް މިދެންނެވި މަގުފަހި ކުރެވިދާނެ އިނގޭތޯ. ދެން މިހާރު ބްރޭންޑް ވެސް ހެޔޮ ކިތަންމެ އާދައި. ދެން އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު ފޮލޯ ކުރާ އެއްބައެއްގެ ވާހަކަ ވިދާޅުވި މާޒިޔާ އިނގޭތޯ. ދެން ބައެއް ކަހަލަ ކަންތަކެއް އަޅުގަނޑުގެ މަސައްކަތަށް މިހާރު ބައެއް މީހުން އައިސް ބުނާނެ ތިމަންނައަށް މިވެނި ކަމެއް ކޮށްދީބަލަ. އެއީ ކުލަބަކުން ވެސް ބުނެފާނެ އިނގޭތޯ. މިސާލަކަށް ޕީއެސްއެމް ވެސް ބުނެފާނެ އިނގޭތޯ. ތިމަންމެން އުޅެނީ ވަރަށް ބޮޑަށް މިތާނގަ މިވެނި ކަހަލަ މައްސަލަތަކެއް ދިމާވެ. ދެން އަޅުގަނޑުމެން އިށީނދެ ބަލާލާއިރު މި ފެންނަނީ ހަމަ ކުރިން އަޅުގަނޑު ދެންނެވި ކަހަލަ ފަސް ހަ ޕޮއިންޓެއްގެ ތެރެއިން ކުރަން ހުރި ކަންތައްތަކުގެ ތެރެއިން ކޮންމެސް އެއް ދާއިރާ ނެގްލެކްޓް ކުރެވިއްޖެޔާ އޭގެ އަސަރު ކުރާނެ ހުރިހާ އެންމެންނަށް ވެސް އިނގޭތޯ. ކިތަންމެ ފައިސާއެއް ހުރި ކަމުގަ ވިޔަސް ޓީމް ވޯކް ނެތިއްޔާ ކޮން ނަތީޖާއެއްތޯ ނެރެވޭނީ؟ އެހެންނޫންތޯ؟ ހަމަ އެގޮތަށް މިދެން މީގަ މި އިންނަނީ މިސާލަކަށް ފާޑެއްގެ މެޓްރިކްސް އިނގޭތޯ. މި މެޓްރިކްސްގަ މި ހުންނަ ހަތަރު ފަސް ކަމެއް ޕެރަލަލްކޮށް މަސައްކަތް. މިހާރު މިރޭ ވަރަށް ރަނގަޅު ވާހަކައެއް ދެއްކެވި މާކެޓިންގެ ވާހަކަ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު މިހާރު އަލަށް ފަށާގެން ތިން އަހަރު ދުވަހު ތެރޭގަ މިއުޅެނީ މި ބައިކިން ރާއްޖޭގަ އިނގޭތޯ. މިވެސް ހަމަ ކޮންސެޕްޓެކޭ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތްގޮތަށް މިއަށް އެޕްރޯޗް ވެސް އެބަ ލިބޭ އިނގޭތޯ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އެވެސް އަނެއްކާވެސް ހަމަ ގާއިމް ކުރާ ސިސްޓަމެއް. ދެން މާޒިޔާ ހަމަ މީ ރަނގަޅު އެގްޒާމްޕަލެއް ހަމަ އިނގޭތޯ. ދެން އަޅުގަނޑު ވެސް ވަރަށް ފޮލޯ ކުރާ ވަރަށް، ދެން ނިއުރޭޑިއަންޓް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފޮލޯ ކުރަން އެމީހުންގެ ސިސްޓަމްތަކު ތެރޭގަ. މިސާލަކަށް ހާއްސަކޮށް މި އަންނަ ކޮންމެ ޗޭންޖެއް މި އައުމުގަ ދިމާވާ މައްސަލަތަކަކީ ކޮބައިތޯ އިނގޭތޯ. މިހާރު ހަގީގަތުގަ ފުރަތަމަ މި އުފެދެނީ ކޮންމެސް މީހެއްގެ ލޯތްބެއް އޮވެގެން އެމީހެއްގެ މި ޕެޓެއް ގޮތަށް ކަމެއް މި އުފެދެނީ އިނގޭތޯ. އެ ވެދާނެ މިދެންނެވީ މި ތަންކޮޅެއް ގިނަ ޖަމާއަތެއްގެ މެދުން ކަމަށް ވެސް އެންމެ މީހެއް ކަމުގަ ވެސް އިނގޭތޯ. އެ މީހަކު ކަމެއް ކުރާ މިސާލަކަށް ހަމަ ސޯލް ޕްރޮޕްރައިޓަރ ކުރާ ބިޒްނަސްއެއް ގޮތަށް ކުލަބެއް ހިންގާއިރު އޭނަ ހުރިހާ ކަމެއް ބަލަހައްޓާނެ. ވަރަށް ރަނގަޅަށް ދާނެ. އެކަމެއް ފުޅާވަމުން ދާ ވަރަކަށް މިހާރު އެއަށް އެބަޖެހޭތޯ އެޑްމިނިސްޓްރޭޓަރުން ވެސް އަންނަން. އެހެންކަމަށް ވަންޏާ އެ ގެނެވޭ ބަޔަކީ ވެސް ކިހިނެއް ޕްލޭން ކުރަން ކަންތައް ކުރެވޭ ބަޔަކަށް އެބަ ވާންޖެހޭ. އެހެންވީމަ މުޅި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މުޅި އެޕްރޯޗާ ދޭތެރޭގަ ވިސްނާލާފި އަޅުގަނޑު ހީވަނީ މިއަށް ހައްލުތަކެއް ހޯދިދާނެ. އަހުމަދު، މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކްލަބްތަކުގެ ހާއްސަކޮށް އެސޯސިއޭޝަންތަކަށް ބަލަމާ ހިނގާ. މިސާލަކަށް އެފްއޭ މޯލްޑިވްސް މިހާރު މިހާ ގިނަ އަދަދެއްގެ ފައިސާތަކާ އެކީގަ ހިންގަން މަސައްކަތް ކުރަމުން ދާއިރުގަ ނުވަތަ މި ކްލަބްތައް، ބައިވަރު ކްލަބްތަކެއް ގޮވައިގެން ވަރަށް ބޮޑު ބަދަލަކާ ދިމާއަށް ދާން މަސައްކަތް ކުރާއިރުގަ އެފްއޭއަކީ ވެސް އޭގެ ޒާތުގަ ގްރޯ އަޕް ވާ ތަނެއް ގޮތުގަ މި އަޅުގަނޑުމެންނަކަށް ފެނިގެން ނުދޭ. މާނައަކީ މީގެ 20 އަހަރު ކުރިން ވެސް އެފްއޭ މޯލްޑިވްސްގަ ތިބީ 20 ސްޓާފުން ކަމަށް ވަނީވިއްޔާ މިއަދު ވެސް ތިބީ 20 ސްޓާފުންނޭ. މި އޮނިގަނޑުތަކަށް ވެސް ބަދަލުތަކެއް ނާދޭ ކުޅިވަރު އެސޯސިއޭޝަންތަކުގެ. އެހެން ވެއްޖެއްޔާ މީ ގައުމީ މިންގަނޑަކުން ވިސްނަން ޖެހޭ މައްސަލައެއް ނޫންތޯ؟ މާ ބޮޑަށް ވެސް ވިސްނަން ޖެހޭ. ދެއްތޯ ކުރިން އަޅުގަނޑު ދެންނެވިހެން މިހާރު ސްޓެގްނަންޓްކޮށް އެއްޗެއް އޮތުމަކީ މައްސަލައެއް. ގްރޯ ވާން ޖެހޭނެ އިނގޭތޯ. ގްރޯ ވުމުގަ ދެން ހަމަ ކޮންމެ ބަޔަކަސް ދިމާވާ ގޮންޖެހުންތައް އެބަހުރި. ފުރަތަމަ ކަމަކީ ސްޓެބިލިޓީ އިނގޭތޯ. މިސާލަކަށް އެފްއޭއެމް ދެން ބައެއް ފަހަރު މިތާ ރާއްޖޭގެ ހަމަ ހުރިހާ މީހުން ކުޅޭ ހިތްވާ ކުޅިވަރަކީ އެންމެ މަޝްހޫރު ކުޅިވަރަކީ ވެސް ފުޓްބޯޅަ. ވަރަށް މާކެޓް ވެސް ކުރެވިދާނެ ދެއްތޯ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އެކަން ކުރުމުގަ ހުރި ގޮންޖެހުންތަކަކީ ތި ވިދާޅުވާ ސްޓްރަކްޗަރ ސިސްޓަމް ދެއްތޯ. އެހެންވީމަ ކޮންމެސް ކަހަލަ ސްޓެބިލިޓީއެއް އައިސްގެން އިނގޭތޯ. އެ ސްޓެބިލިޓީގެ ތެރެއިން ރޭވުންތަކެއް ރޭވިގެން، އެ ރޭވުންތަކުގެ ތެރެއިން ބަޔަކަށް ފުރުސަތުތަކެއް ލިބިގެން، އެމީހުން ކަންތައްތަކެއް ކޮށްގެން ނަތީޖާ ހާމަކަމެއް ދެއްތޯ. އެކަން ކުރުމުގަ މިސާލަކަށް އަޅުގަނޑުމެން މާޒިޔާ މިދެންނެވި ނަމޫނާއަކަށް ނަގާފަ ދެން އަޅުގަނޑުމެންނަށް ހަމަ ކޭސް ސްޓަޑީ ހެދިދާނެ ދެއްތޯ. ކީއްވެތޯ މާޒިޔާ މިހެން މިވީ. ބަލާލާއިރު ހުންނާނެ މިހިރަ ކަހަލަ ކަންތައް. ކޮންމެސް އެކަކު ވަރަށް ބޮޑު ޕެޝަނޭޓް ވެގެން. ދެން އަޅުގަނޑަށް ވަރަށް އިންޓްރެސްޓިން އެމީހުންގެ އިންވެސްޓްމަންޓް ޕޮލިސީތައް ވެސް. އިނގޭތޯ؟ ވަރަށް އިންޓްރެސްޓިން ކަމެއް. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކްރިކެޓުގެ ފެއިލިއާގެ، ފެއިލިއާ މިދަނީ ކުރިއަށް ދިޔުމުގެ އެއްކަމެއް އަޅުގަނޑު މިސާލަކަށް އެ ހޯދަންވާ ބިންތައް ހޯދަން. އަސްލު ކޮބާތޯ ކްލަބްތަކުގެ އަސާސެއް؟ ކީއްވެތޯ އަޅުގަނޑުމެން ދުނިޔޭގެ އެހެން ތަންތަނަށް ގޮސް އެތަންތަނުގެ މެމްބަޝިޕް މީހުން އެތަން ފެންބޮވައިގެންފަ. އެތައް އަހަރެއް ވަންދެން އެބަ ތިބޭ މެމްބަޝިޕް ހޯދަން. އެހެންވީމަ މި އިންސްޓިޓިއުޝަނެއް ދެއްތޯ ކްލަބަކީ ވެސް. އެ މިސާލަކަށް އެ އިންސްޓިޓިއުޝަން އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވިގެން ދެން އެހެން ސްޓޭޖަކަށް ދެވޭނެ. އެއްތޯ؟ މި ދެން އަޅުގަނޑު ހަމަ ބައެއް ގައުމުތަކުގަ މިހާރު މި ވަރަށް ބޮޑަށް އިންވެސްޓް ކުރާ އެއްކަމެއް މި ދަންނަވާހެން އެ ކްލަބްތަކުގެ ބޭސް ހަރުދަނާކުރުން. އޭގެ ތެރޭގަ މެނޭޖްމަންޓް ތަމްރީން ކުރުން ވެސް އިނގޭތޯ. ހަމަ ހަރަދު ކުރާ ކަމެއް. ހަމަ މިދެންނެވި އަނެއްކާ ހަމަ ހަރަދު ކޮށްގެން ކުރިން އަޅުގަނޑު މިދެންނެވި ކަހަލަ ހަތަރު ޕްރޮފެޝަނަލް މީހުން އެއީ މުޅި ހަތަރު ތަނބު. އިނގޭތޯ؟ އެ ހަތަރު ތަނބު ބިނާ ކުރުން. އޭގެ މައްޗަށް ދެން އަސްލުގަ މުޅި އެތި މާކެޓް ކުރަން. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް މީހުން ވެސް މާކެޓް ކުރާ އުސޫލުން މި ކްލަބްތައް ވެސް މާކެޓް ކުރަން. އެއްތޯ؟ މިހާރު ބައެއް ތަންތަން މިސާލަކަށް ޗެލްސީ ވިއްކާލަން ބަލާ ހަމަ ހުންނާނެ ހުރިހާ ފިގަރސްތަކެއް ފެންނަން. ދެއްތޯ؟ އެހެންވީމަ އެއީ ދެން މިދެންނެވި އަޅުގަނޑުމެން އެހާ މިދެން އަދި ފުޅާކޮށް ނުވިއްކި ކަމުގަ މިދެން މިވަގުތު ވިސްނަން ނުޖެހުނު ކަމުގަ. އެކަމު މި ދާންޖެހޭ މިސްރާބަކީ ދެއްތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އެންމެ މީހަކު ކުރެން ކުރާ ކަމެއް ވެސް މިދަންނަވާ ސިސްޓަމްގެ ތެރެއިން ވަރކް ކުރާ ކަމަށް ވަންޏާ އޭނަ ހުންނާނެ ހުރިހާ އެންގަލްތަކުން ޕްލޭން ވެސް ކޮށްފަ، މީހުން ވެސް ބިނާ ކޮށްފަ، އެ އެންގަލްތަކުން ކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑު ހީވަނީ މީތި ފުޅާވަމުން ދާނެކަން. ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއްގެ ވާހަކަޔާ ވަރަށް އުއްމީދީ ވާހަކަތަކެއް ވެސް އަޅުގަނޑުމެންނަށް މި ފޯރަމް މެދުވެރިކޮށް މި އިވެމުން މިދަނީ. އެމެ ސުޒޭން ފާހަގަކޮށްފި ވަރަށް ބޮޑަށް މި ކުޅިވަރުގެ ތެރެ، ހާއްސަކޮށް ފުޓްބޯޅައިގެ ތެރޭގަ މިހާރު ހުރި، މިހާރު އޮންގޮއިން މައްސަލަތަކެއްގެ ވާހަކަ. އެކަންކަން ހައްލުކުރުމަށްޓަކާ ފުޓްބޯޅަ ފެމިލީ އެއްކޮށްލުމަކީ މި އެފްއޭއެމަށް ކުރަން އެހާ އުނދަގޫ ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވެސް އަޑުއިވޭ މި ވާހަކައެއް މި އެފްއޭއެމް ކްލަބްތަކާ ވަރަށް ބޮޑަށް ދުރޭ. ވަރަށް ގިނަ ކަންކަމުގަ މި އެފްއޭއެމް ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ފަޔަށް ވެސް ބަރުވޭ. ހުންނާނެ ކަންނޭނގެ އުނދަގޫތަކެއް ވެސް. އެކަމަކު މި ޕްލޭނެއްގެ ދަށުން މަސައްކަތް ކުރާއިރުގަ ކީއްވެގެންތޯ މިހާ ފަސޭހައިން މިސާލަކަށް ކުރެވެން އެބައޮތް ފުޓްބޯޅަ ފެމިލީއާ މަޝްވަރާ ކުރުމަކީ އެއީ އެފްއޭއެމް ހަމަ ވަރަށް ފަސޭހައިން ކުރެވިދާނެ ކަމެއް. މިކަހަލަ ކަންތައްތައްގަ މިހާ މި ތަންކޮޅެއް ބޮޑަށް އެއްފަރާތްވަމުން މިދަނީ ކީއްވެގެންތޯ؟ ނުވަތަ ކުރިއަށް އެބަ ހުރިތޯ މި ޕްލޭންތައް؟ މި އަޅުގަނޑުމެންގެ ހަމަ ޕްލޭންތައް އެބަހުރި. ދެން ހަމަ ސުޒޭން ވެސް ފާހަގަކޮށްލިހެން، ދެން އަޅުގަނޑާ ސުޒޭނާ ވެސް މި ކުރިން ހަމަ އެފްއޭއެމް ހިންގުމުގަ އެކީގަ މަސައްކަތް ކުރި. ކުރިން ކުރިއިރުގަސް މި ދިމާވާ ގޮތަކީ، މި މާޒިޔާގެ ވާހަކަ ވެސް ދެކެވިއްޖެ. މާޒިޔާއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު މެނޭޖްމަންޓް އެންމެ ސްޓްރޯންގް އެއް ޓީމް. ސަބަބުތަކެއް އެބަހުރި. ސަސްޓެއިނަބަލް، ސަސްޓެއިން ކުރެވުން. އެއްބަޔަކު އެ ޓީމު ހިންގާ، އެ ޓީމުގަ އެ މެނޭޖްމަންޓް ސަސްޓެއިން ކުރެވިގެން ދިޔުން. ހަގީގަތުގަ އެފްއޭއެމްގެ ހިންގުމުގަ އެންމެ ބޮޑު ގޮންޖެހުމަކަށްވީ މި ސަސްޓެއިން ނުކުރެވުން. މި ދެން 2012ގަ މި އެފްއޭއެމްގެ އިންތިހާބެއް އައިސް އޭގެ ފަހުން 2014ގަ މި ސަސްޓެއިން ކުރެވޭތޯ އެންމެ މަސައްކަތް ކުރި ދެ ފަރާތް ކަމަށް ވާނެ ސުޒޭނާ އަޅުގަނޑާ. ދެން އެހެން ނަމަވެސް ބައެއް ސަބަބުތަކާ ހުރެ މި ނުކުރެވުން މީ އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުން. ދެން އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑުމެން މިދަނީ ސަސްޓެއިނަބިލިޓީއާ ދިމާއަށް ސްޓްރެޓެޖިކް ޕްލޭނެއް ތައްޔާރު ކުރެވި މި ބޮޑު މެނޭޖްމަންޓް ޗޭންޖެއް ގެނެވުމުގެ މަސައްކަތުގަ މިދަނީ. ދެން އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ސުޒޭން ވެސް ފާހަގަކޮށްލިހެން ކްލަބްތައް ހިންގުން މީގެ ކުރިން މިއޮތީ މުއްސަނދި މީހަކު މި ކްލަބާ ހަވާލުވެފަ މި ހަރަދު ކޮށްގެން ނޫނިއްޔާމުން އޭގަ ޗެކް އެންޑް ބެލެންސެއް ނީނދޭ. ކިހާވަރެއްތޯ ހަރަދު ކުރީ، ނޫނިއްޔާމުން ކިހާވަރެއްތޯ ހަރަދު މި ކުރީ، ކުޅުންތެރިންނަށް މެނޭޖްމަންޓަށް މި ކުރީ ކިހާވަރެއްތޯ އެނގޭކަށް ނެތް. އެހެން ނަމަވެސް މިއަހަރު އަޅުމެންނަށް އޮތް ޔަގީން ކަމަކީ، މިހާރު ހުރިހާ ކްލަބަކުން ވެސް އަޅުމެން މި ފައިސާ ދޭ މި އެސްއޯއީގެ ދަށުން ހަރަދު ކުރި ކްލަބްތަކުން ވެސް އެބަ އެފްއޭއެމަށް އޯޑިޓް ރިޕޯޓް ހުށަހަޅަން ޖެހޭ. އޯޑިޓް ރިޕޯޓް ހުށަހަޅަން ޖެހޭ އެބަ ކުންފުނިތަކަށް. އޯޑިޓް ހަމަ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް ހަރަދު ކުރި ސިސްޓަމް ފެންނަން އެބަ އޮންނަން ޖެހޭ. އެހެން ނޫނިއްޔާމު މި އެގްރިމަންޓުގެ ދަށުން މި ކްލަބަށް ލިބެން ޖެހޭ ބައިވަރު ޖޫރިމަނާޔާ ނޫނިއްޔާމުން އަޅުމެން އަޅާ ފިޔަވަޅުތަކެއް ވެސް ހަމަ ކޮންޓްރެކްޓުގަ އެބަ ހުރި ބަޔާން ކުރެވިފަ. އެހެންކަމުން އަޅުން ދެކެނީ ކުރިއަށް އޮތް ތަނުގަ މި މެނޭޖްމަންޓް ސިސްޓަމުން ހަމަ މިކަންކަން ރަނގަޅު ކުރެވޭނެހެން ކްލަބްތައް ވެސް ޒިންމާދާރު ކުރެވި މި މުޅި ސިސްޓަމް ރަނގަޅު ކުރެވިގެން ދާނެހެން. ދެން މީގަ ހަމަ އެފްއޭއެމް ސަސްޓެއިން ކުރެވިގެން މި ދަނީ ކްލަބްތަކުގެ ހިންގުމުން. ކްލަބްތައް ރަނގަޅުވީމަ އެފްއޭއެމާ ފުޓްބޯޅަޔާ ކުރިއަރާގެން މި ދަނީ. ދެން ހަމަ ސުޒޭން ވެސް ފާހަގަކޮށްލާފި މި އަނެއް އަޅުމެން ބޭނުންވާ ޓާގެޓަށް ރީޗް ނުވެވޭ ވާހަކަ. އެހެން ނަމަވެސް ގިނަ ކަންތައްތަކެއް އަޅުން ދެކެނީ ޓާގެޓް ރީޗް ވެވުނު ކަމަށް. އަދި އޭގެ އިތުރަށް ހަމަ މި ކޮންމެ ގޮތެއްވިޔަސް، ބިނާކުރެވޭ ފާޑުކިޔުމަކީ އަޅުމެން އަބަދުވެސް ގަބޫލު ކުރާނެ ކަންތައްތައް. މި ކޮންމެ ކަމަކީ ވެސް ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންކަމުން އެ ބިނާކުރެވޭ ފާޑުކިޔުންތަކަށް އަޅުމެން ބިނާކޮށް ދެން ކުރިއަށް އޮތް ތަނުގަ އެފްއޭއެމްގެ ހިންގުމުގެ ކަންތައްތައް. ދެން އަޅުމެންނަކީ މި ފަހަކަށް އައިއްސަ މި އެފްއޭއެމާ ހަވާލުވި މެނޭޖްމަންޓް ތެރޭގަ އެންމެ ކްލަބްތަކާ ގުޅުން ރަނގަޅު އެއް މި މެނޭޖްމަންޓް. ކްލަބްތަކުން އަޅުމެންނަށް ވަރަށް ބޮޑު ސަޕޯޓެއް ދޭ ގިނަ ކަންކަމުގަ. ދެން އޭގެ އިތުރަށް ހަމަ ކްލަބްތައް އިތުރަށް ހަރުދަނާ ކުރުމުގަ އެފްއޭއެމަށް ދެވެން އޮތް ސަޕޯޓެއް ވެސް ދެމުން ދަނީ. ދެން މީގަ މި ތަންކޮޅެއް މި ބޮޑަށް މި އަޅުމެންގެ މި އެސްއޯއީ ސިސްޓަމް ވެސް ރިވިއު ކުރައްވައިފިއްޔާ އެނގިވަޑައިގަންނަވާނެ ކްލަބްތައް ހިންގުމަށް އަޅުމެން އެ ބާރު އަޅާފަ ހުރި މިންވަރު. ދެން އެންމެ މުހިއްމު ކަމަކީ މި ޓްރާންސްޕޭރެންޓްކަން، މި ޓްރާންސްޕޭރެންސީ ފެންނަން އޮތުން. އެހެންކަމުން އަޅުން ދެކެނީ މި އަހަރު ނިމިގެން އަންނަ އަހަރުގެ އެސްއޯއީ ރިވިއުއަށް ދާއިރުގަ ފެންނަން އޮންނާނެހެން ކްލަބްތަކުން ކިހިނެއްތޯ ހަރަދު ކުރީ ނޫނިއްޔާމު އެ އޯޑިޓް ރިޕޯޓުން ފެނިގެން ދާނެހެން. ދެން އެފްއޭއެމްގެ ފައިނޭންޝަލް ކަންތައްތަކަކީ ވެސް ހަމަ ކޮންގްރެސުން ފާސްކުރެވި، ބަޖެޓް ފާސްކުރެވި، ނޫނިއްޔާ އެފްއޭއެމްގެ ރިޕޯޓަކީ ވެސް، އޯޑިޓް ރިޕޯޓަކީ ވެސް އާއްމުކުރެވޭ ރިޕޯޓެއް. މި ސުޒޭން، މި އަޅުގަނޑުމެންނަށް ޖަވާ ފާހަގަކޮށްފި ކްލަބްތަކާ އެފްއޭއެމާ އޮންނަ ގުޅުން ވަރަށް ރަނގަޅޭ. މި އަޅުގަނޑު ހިތުން ހަމަ އެއީ މި ކޮންމެހެން އަޅުގަނޑުމެން ބަހުސަކަށް ދާންޖެހޭ މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، އެފްއޭއެމް މޯލްޑިވްސްގަ މިހާރު މި ފޯރަމްގަ އަޅުގަނޑުމެން މި ފެންމަތި ކުރާ މައްސަލަތަކަކީ ވެސް މި އަޅުގަނޑު ހިތުން ހަމަ އެފްއޭއެމް ކޮންގްރެސް ކަހަލަ މި ތަންތަނުގަ މި ކްލަބްތަކުގެ ފަރާތުން އިސްނަގައިގެން ވާހަކަ ދައްކަން ޖެހޭ ކަހަލަ މައްސަލަތައް. އެކަމަކު އެފްއޭ ކޮންގްރެސް ބާއްވާއިރުގަ އަދި އެފްއޭ ކޮންގްރެސް ނުބޭއްވި ދިޔަ ދުވަސްވަރުގަ ވެސް ކްލަބްތަކުގެ އެއްވެސް އަޅާލުމެއް ނެތް. ބޭއްވިތޯ ނުބޭއްވިތޯ ވެސް ކްލަބްތަކުން ގިނަ ފަހަރަކަށް ނުބަލާ. އަނެއްކާ ކޮންގްރެސް ބާއްވާއިރުގަ ހަމަ ގޮއްސަ ގިނަ ފަހަރަށް ވޯޓު ލާފަ ނިންމާލަނީ. އެއްވެސް ކަމަކަށް ކްލަބްތަކުގަ ހުރި އެއްވެސް މައްސަލައެއްގެ ވާހަކަ ކްލަބްތަކުން އިސްނަގައިގެން ދެއްކި ތަނެއް އެފްއޭ ކޮންގްރެސްގަ އަޅުގަނޑު ހިތުން ހަމަ ގައިމުވެސް މިހާތަނަށް ފެނިފައެއް ނެތް. ކޮބައިތޯ މިކަން ކްލަބްތަކަށް ނުކުރެވޭ ސަބަބަކީ؟ އެ ވިދާޅުވާ ގުޅުން ކޮން ގޮތަކަށް އޮވެގެންތޯ؟ މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ދެން ޖަވާ އެ ފާހަގަކުރެއްވި އެއް ޕޮއިންޓަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު އެއްބަސްވަން. އެއީ ބައްސާމް ވަރުގެ މި ފުޓްބޯޅައިގެ ތެރޭގަ މަސްލަހަތު ހިފަހައްޓާ އެކުވެރި އެއް ޕާސަނަލިޓީއެއް މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ހަމަ ބައްސާމަކީ އެގޮތަށް ބަލާއިރުގަ ދެން ހަމަ މި ފުޓްބޯޅަ އާއިލާގެ ތެރޭގަ އެންމެން ވެސް އިޙްތިރާމް ކުރާ ޔަގީންކަން އޮންނަ މީހެއް. ދެން އޭނަ ހަމަ ކުރައްވާ ކަންތައްތަކުގަ އަޅުގަނޑު ދަންނަވާނީ އެންމެންގެ އިތުބާރާ އިޙްތިރާމް އެބައޮތޭ. ދެން ޖަވާ ދެން މިހިރީ ދެން އެންމެ އިސްކޮށް އެފްއޭއެމް ހިންގުމުގަ. ޖަވާޔަކީ ކުޑަކުއްޖެއްގެ ގޮތުގަ އައިސް އެފްއޭއެމް ތެރެއަށް ވަދެ، ކިޔަވާ ޑިގްރީއާ މާސްޓަރސް ނަގައިގެން ގޮސް ހަރުދަނާ މީހަކަށް ވެފަ މިހުރީ އެފްއޭއެމް ހިންގުމުގެ ތެރޭގަ މަސައްކަތްކޮށް. އެ އެފްއޭއެމް ތެރޭގަ ގާތްގަނޑަކަށް މުޅި ތަން ރޭގަނޑެއްގަ ނިވާލާފަ ހުއްޓަސް ޖަވާޔަށް ނަގަން ނޭނގޭނެ އެއްވެސް ލިޔުމެއް އެއްވެސް ތަނެއް ނުވަދެވޭނެ ތަނެއް ވެސް ނުހުންނާނެ. އެހާވެސް އެފްއޭއެމަށް ފަރިތަ މީހަކު ޖެނެރަލް ސެކްރެޓަރީއަކަށް މިހާރު މި ހުންނެވީ. އެހެންވެ އެއަށް ބަލާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އެޑްވާންޓޭޖް އެބައޮތޭ. އެހެންނަމަވެސް ކްލަބްތަކާ އެ އޮންނަންވާ އެންމެ އެކަށީގެންވާ ގުޅުން ބިނާކުރުމުގަ އަދިވެސް އެފްއޭއެމަށް ދަތިތަކެއް ހުރަސްތަކެއް އެބަހުރި. އެކަންކަން ރަނގަޅު ކުރެވެނިކޮށް އެބައި ރަނގަޅުވާނެ. ދެން ތި ފާހަގަކުރެއްވި ކޮންގްރެސްއަކީ ހަގީގަތުގަ ވަރަށް ޕްރޮޑަކްޓިވް އެއްޗަކަށް ވާންޖެހޭނެ އެއްޗެއް. މިސާލަކަށް ފީފާ ކޮންގްރެސް ވިޔަސް، އޭއެފްސީ ކޮންގްރެސް ވިޔަސް، އެއީ ހަމައެކަނި ވޯޓުތަކެއް ލައިގެން ބަޔަކު ހޮވުމުގެ ބަދަލުގަ ނޫނީ މަގާމްތަކެއް ބަޔަކާ ހަވާލު ކުރުމުގެ ބަދަލުގަ ހަމަ ފުޓުބޯޅައިގެ ކުރިމަގަށް ޕްރޮޑަކްޓިވް ބައިވަރު ކަންތައްތަކެއް، އަސާސީ ގަވާއިދަށް ވިޔަސް އަދި އެހެން ކަމަކަށް ވެސް ގެނެސްގެން ކްލަބްތަކުގެ ހިޔާލު އޭގެ ތެރެއަށް ވައްދައިގެން އެ ހުރިހާ ކްލަބްތައް އެއްބަސްވެވޭ ރަނގަޅު ކަންތައްތައް ހަމަ ގަވާއިދުގެ ތެރެއަށް ވަންނަން ޖެހޭ އެއްޗެއް. އެހެންނަމަވެސް އެކަހަލަ ހަމަ މަދު ކަމެއް ނޫނީ އަޅުމެންނަށް އެފްއޭއެމްގެ މި 34 5 އަހަރު ވީ ކޮންގްރެސް ތެރެއިން އަޅުމެންނަށް ފެނިފައެއް ނެތް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ހަމަ ރާއްޖޭގެ ފުޓުބޯޅަ މިހާރު ވެއްޓިފަ މިއޮތް ވަޅުގަނޑު މީ ކިހާވަރެއްގެ ކިހާ ހިސާބެއްގަތޯ އަޅުގަނޑުމެން ފުޓުބޯޅަ އާއިލާގަ މަސައްކަތްކުރާ ފުޓުބޯޅަ އާއިލާ ކަމަށް އަޅުގަނޑުމެން އެންމެން އަބަދުވެސް ގަބޫލުކުރާ އެންމެން ނުކުމެ އެއްކޮށް އެއްތަނެއްގަ ތިބެގެން ދިރާސާ ކޮށްލައިފިޔާ އަޅުގަނޑުމެން 1978 ވަނަ އަހަރު ބައިނަލްއަގްވާމީ މައިދާނަށް ނުކުތް ހިސާބުން ބިނާކުރަމުން އައި އެއްޗެއް މިހާރު މަޑުމަޑުން ވީރާނާވަމުން ގޮސް ވަރަށް ހަމަ ނާޒުކު ހާލަތަކަށް ވެއްޓިފަ މިއޮތީ. އަޅުން މި ދައްކަނީ އަޅުންމެން ކޮޅަށް ލަންކާ ހެވިލާފަ އައިސް މާލޭގަ ފަހެތި ޖެހި ދުވަސް އަޅުންމެން ހަމަ މިހާރު އުޅޭނެ އެތަން ހަމަލޮލުން ދުށް އެތައް ބަޔަކު އުޅޭނެ. އެކަމަކު އެ ބަދަލުވެގެން ގޮސް ލަންކާ، އިންޑިއާ އެއްޗިއްސާ ވާދަކޮށް ދިވެހިރާއްޖެއަށް ހަމަ ގެނެސް، ސާފް ޗެމްޕިއަންޝިޕް ތަރި ބީއްސާލިތަން ވެސް އަޅުންމެން އެންމެން ގޮސް އަތްޖެހީމަ ދުވަހު ވެސް. އެ ވާހަކައަކީ މި ލެވެލްއަށް އަޅުންމެން ފުޓުބޯޅަ ގޮއްސަ މިކަމުގަ ހުރި ބައިވަރު ޕޮޒިޓިވް ރަނގަޅު ކަންތައްތަކެއް ގެއްލިގެން ދިޔުން. މީ ހަމަ ގައިމުވެސް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. މިސާލަކަށް ގެއްލިގެން ދިޔުން އަޅުގަނޑު ފާހަގަކުރާނަން. މުބާރާތެއް އިންތިޒާމް ކުރުމުގަ، އާދައިގެ ޖަމުޢިއްޔާއަކަށްވުރެ އެފްއޭއެމް މާ ގާބިލްވާނެ. އެތާ ތިބި މީހުންގެ ތަޖުރިބާވެސް ބޮޑުވާނެ. އޭގެ ވަރަށް ރީތި މިސާލެއް، 2014 ވަނަ އަހަރުގެ ޗެލެންޖް ކަޕް. މުޅި އޭއެފްސީ ހެކިވެ މި ޗެލެންޖް ކަޕްގެ ތާރީހުގަ ބޭއްވުނު އެންމެ ކާމިޔާބު މުބާރާތް ކަމަށް. އެހެންވީމަ އެފްއޭއެމްގެ އެތިބަ ކޮމްޕެޓިޝަންގަ އެތިބަ އެންމެންގެ އެ ސްޓްރެންތް އެބަހުރި. އެކަމް މިސާލަކަށް ވަރަށް ކުޑަކުޑަ އެއްޗެއް އަޅުގަނޑުމެން ފަހަތަށް ބޮޑެތި ދިއްލޭ ބޯޑުތައް ލާފަ ގޮތްގޮތަށް ހަދާލާފަ، ފުޓްސަލް މުބާރާތެއް ބޭއްވޭއިރުގަ ނޫނީ އެއަށްވުރެ ތަންކޮޅެއް އާންމު އާދައިގެ ބަޔަކު އިންތިޒާމް ކޮށްލާ އެއްޗެއް ބޭއްވޭއިރުގަ މިސާލަކަށް އަޅުގަނޑުމެންގެ ތާޑް ޑިވިޝަން ދާ ފެންވަރު ތިއޮތީ ފެންނަ ޕްރިމިއަރ ލީގު. ގާތްގަނޑަކަށް މުޅި ލީގު ނިމިގެން ދިޔައިރުގަ ދިހަވަރަކަށް ދުވަސް ހިނގާދާނެ އެތާ އިންނަ ސްކޯ ބޯޑު ނެތްވެސް. މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުދިކުދި ކަންތައްތައް. އެހެން ނަމަވެސް މީހުންގެ ސަމާލުކަން ވަރަށް ބޮޑަށް ހުއްޓޭނެ ކަންތައްތައް. މިކަހަލަ ކުދިކުދި ކަންތައްތަކުން ފެށިގެން ބޮޑެތި ކަންތައްތަކާ ހަމަޔަށް ދާންވީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަހައްމަދު ފާހަގަކުރެއްވި އެއް ޕޮއިންޓް ކްރިކެޓު. ކްރިކެޓު މީގެ އެންމެ ފޯރިގަދަ، މި ފަހުގެ ދެވަނަ ބުރަށް ކްރިކެޓް ފޯރި ގަދަވެގެން ދިޔައިރުގަ އޭގަ އަޅުގަނޑު މީ ވަރަށް މަސައްކަތް ކުރި މީހެއް. އެތަނުގަ ވެލި ދަނޑެއް އޮއްވާ އެތަން ހަމަ ރޯލް ކޮށްގެން އެތަނަށް ޕިޗެއް އަޅައިގެން އެތަނުގަ ކްރިކެޓު ފަށައިގެން އޭރުގަ ހަމަ ދެތިން ކްލަބަކުން ކުރި މަސައްކަތް އެކުވެނި ދަނޑުގަ ކްރިކެޓު އަސްލުގަ އެސްޓެބްލިޝް ކުރެވުނީ. ދެން އަހައްމަދީއަކީ ހަމަ ހުރިހާ އިރެއްގަ އެތާ ހުންނަވައިގެން އަޅުމެންނަށް ސަޕޯޓް ދެއްވި ބޭފުޅެއް. އެހެންނަމަވެސް އޭރުގަ އަޅުމެން ކްރިކެޓުގަ ވެސް އެއްކަލަ މާކެޓިން ތަންކޮޅު އޭރުގަ ކްރިކެޓު ކުޅޭ މީހުންނަށް އިސްތިހާރެއް ނުދައްކާނެ. އަޅުމެން މި ގެންނަނީ އުޕުލް ޗަންދަނާ ވެސްޓް އިންޑީޒްގަ 100އެއް ޖެހިތާ ތިންވަނައަށް ވީ ދުވަހު ހުންނާނެ އެކުވެނި ދަނޑުގަ ކްރިކެޓު ކުޅެން. އެހެންވެ ވާހަކަ މަޝްހޫރު މީހުން ނޫނީ، މީހުން ދަންނަ މީހުން ނޫނީ، މީހުން ޕްރޮމޯޓް ކޮށްގެން ކޮންމެ އެއްޗެއްވެސް ރަނގަޅު ފެންވަރުގަ ހިފޭއްޓޭނެކަން އެދުވަސްވަރު ކްރިކެޓު ހިފޭއްޓުނު ލެވަލްއުން އަހައްމަދު އެއްބަސްވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުންމެން މިހާރުން މިހާރަށް ކުރަންވީ ކަމަކީ ކުލަބްތައް ހަރުދަނާ ކޮށްލުމުގެ އިތުރުން އަޅުންމެންގެ މި ފުޓްބޯޅައިގެ ޕޮޕިއުލަރިޓީ މިއޮތް މަޝްހޫރުކަން އިތުރަށް ހިފާއްޓާ މީގަ މިތިބި އަގުބޮޑު ޕްރޮޑަކްޓްތައް މިސާލަކަށް ދާދު ވިޔަސް، އިއްބެ ވިޔަސް، އާއްކޮ ވިޔަސް، މި ޕްރޮޑަކްޓްތަކުގެ އަގު ޕޮލިޝް ކޮށްލާން ނަގަންވީ ހަމަ އަޅުން. މި އަޅުގަނޑުގެ ފަހު ޕޮއިންޓަށް މި ސުޒޭނާ މި އަމިއްލަފުޅަށް އެ ވަޑައިގަތީ. މި އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން މި ޖަވާޔަށް ގައުމީ ޓީމުގެ ނަތީޖާތަކުގެ ވާހަކަ މި ނުސީދާ ގޮތެއްގަ ސުޒޭން އެ ފާހަގަކުރި. ވަރަށް ދެރަ ނަތީޖާތަކެއް މިހާރު ނުކުންނަމުން މިދަނީ. އަދި އަޅުގަނޑުމެންނަށް ވުރެ މި ދަށްކޮށް ރީޖަންގަ އުޅޭ ގައުމުތައް އަޅުގަނޑުމެންނާ އެއްސަފަކަށް މި އަންނަނީ. ކިހިނެއްތޯ މި ޖަވާ ގަބޫލުކުރަނީ؟ މި ކަންކަމަށް އެޑްރެސް ކުރުން މާބޮޑަށް ލަސްވެގެން ހިނގައްޖެ ނޫންތޯ؟ މި އަނެއް އަޒްމީން ފާހަގަކޮށްލި ހަމަ ގައުމީ ޓީމުގެ ނަތީޖާތައް އަޅުމެންނަށް މި ދެން މި އަޅު ފުޓްބޯޅައިގެ ތެރޭ އުޅޭ ކޮންމެ މީހެއްގެ ވަރަށް ބޮޑު ކަންސާނެއް މި. މި އަޅުމެން އެ ހަމަ ފާހަގަކޮށްލިހެން ކުރީގަ ވެއްޖިޔާމު ލަންކާ ކޮޅަށް މި ލަންކާ އަޅުމެން ކޮޅަށް ފަހެތި ޖަހާފަ އަޅުމެން ލަންކާ ކޮޅަށް މީގެ ތިން އަހަރު ކުރިން 10 ގޯލު ޖަހައިގެން މޮޅުވެގެން އެ ލެވެލްއަށް ފުޓްބޯޅަ އައިއްސަ މިހާރު އަނެއްކާވެސް އަޅުމެންގެ ނަތީޖާތައް ދަށް ވާހަކަ. ދެން އަޅުމެން މި ނަޒަރު ހިންގާން ޖެހެނީ ކޮބާތޯ ކިހިނެއްތޯ މިވީ ޓެކްނިކަލީ އަޅުމެންގެ ވީކް ޕޮއިންޓަކީ ކޮބާތޯ؟ ބަލާލާއިރު ކޮންކަމެއްތޯ އަޅުމެންނަށް ކުރެވިގެން މި ދިޔައީ. ދެން ގައުމީ ޓީމެއް ގޮތުގަ މި ބިނާވެގެން މިދަނީ ކުޅުންތެރިން އުފެއްދުމާ، ކުޅުންތެރިންގެ ޑިވެލޮޕްމަންޓާ މި ހުރިހާ ކަމެއްގަ. ދެން ހަގީގަތުގަ އެފްއޭއެމްގެ ހިންގުން އޭރުގަ ހުރި ގޮތުން ޓެކްނިކަލީ މާބޮޑު ކަންތައްތަކެއް ނެތްކޮށް، ޒުވާން ޓީމުތައް މުބާރާތްތަކުގަ ބައިވެރިވެފަކާ ނެތް، ޒުވާން ޓީމު ތައްޔާރު ކުރާކަށް މާބޮޑު މަސައްކަތެއް ކުރެވިފަކާ ނެތް. އެހެންނަމަވެސް މި މެނޭޖްމަންޓްގަ، މި އެޑްމިނިސްޓްރޭޝަންގަ މި އަޅުމެން މިވަނީ އާ ޕްރޮގްރާމެއް ފަށާފަ. ޓުވަޑްސް ފިއުޗަރ ނަމުގަ އަޅުމެން މިވަނީ އާ ޕްރޮގްރާމެއް ފަށާފަ. އަޅުމެންގެ ފޯކަސް މި އަންނަން ޖެހެނީ މި ޓީމުތައް ޑިވެލޮޕް ވެގެން އައިސް، މި ޓީމުތައް ހޯދާ ކާމިޔާބަށް. ދެން މީގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަޅުމެން ފާހަގަކޮށްލަން. 2008 ވަނަ އަހަރު އަޅުމެން ސާފް ޗެމްޕިއަންޝިޕް ގެނައިރުގަ އެވަގުތު އެފްއޭއެމް ހިންގުމުގަ މި ހަވާލުވެ ހުރީ އިންޓަރިމް ކޮމިޓީއެއް. އެ ނަތީޖާ އަޅުމެން މުޅި ނަތީޖާގެ ހުރިހާ ފޮނިމީރު ކަމެއް އެ އިންޓަރިމް ކޮމިޓީއަކަށް ނުދެވޭނެ އިނގޭތޯ. އެ ފޮނިމީރުކަން ދެވޭނީ އޭރުގަ ފުޓްބޯޅަޔަށް މަސައްކަތްކުރި ހުރިހާ ފަރާތްތައް. ރަނގަޅު ޖަވާ. މި އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ދިގުކޮށް މި ވާހަކަ ދައްކާލެވިދާނެ. އަޅުގަނޑު ހިތުން ހަމަ ތިން ބޭފުޅުން ވެސް ހަމަ ވަރަށް، ވަރަށް ބިނާކުރުވަނިވި މި ވާހަކަފުޅުތަކެއް ތި ވިދާޅުވީ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަހުމަދަށް ހަމަ އެންމެ ފަހު ފުރުސަތު އަރުވާލާނަން. ވަރަށް ކުރުކޮށް ޖަވާބު ދެއްވާތި އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހީވަނީ އަމިއްލައަށް ހަމަ ބޭފުޅުން އެބަ ސޮލިއުޝަންތައް ވެސް ގެންނަވާ ކަންނޭނގެ ދެއްތޯ. ދެން ވަރަށް ރަނގަޅު ވާހަކައެއް މީގެ ތެރޭގަ ހިމެނޭ ހަމަ ހުރިހާ ބޭފުޅުން އިށީނދެ ވަޑައިގެންފަ ދެއްތޯ. އަޅުގަނޑު މި ދެންނެވިހެން އެ ފޯކަސް މި ބޭފުޅުން އަމިއްލަވެސް އެބަ އެނގިވަޑައިގަންނަވާ ކުރަން ޖެހޭ ކަންތައްތައް. މިސާލަކަށް ސުޒޭންގެ މާކެޓިން އެ ވިދާޅުވި ކަންތައްތައް ވެސް ހަމަ ވެރި އެކަން އެބަ ކުރަން ޖެހޭ. ކިތަންމެ އާދައިގެ މީހަކުވެސް ވަރަށް ފުރިހަމަ އެކަމެއް ކޮށްފިއްޔާ އޭގެ ނަތީޖާ ފެންނާނެ ދެއްތޯ. އެހެންވީމަ ބޮޑެތި މިދަނީ އަނެއް އެސޯސިއޭޝަނުން ޒިންމާ ނަގަން ޖެހޭ މީހުން ވެސް ހަމަ އެ ފޮލޯ ކުރަން ޖެހޭ ޕްރޮސެސްއެއް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ދަންނަވާލެވެން އެއްޗަކީ ދެން މިސާލަކަށް މި ޓެކްނިކަލީ މީހަކަށް އައިސް ކޮންމެ ވާހަކައެއް ދެއްކިދާނެ. އެކަމު އެއަށް އަޅުގަނޑުމެން ފޯކަސް ކޮށްފަ މިހާރު ހުރި ސޮލިއުޝަންތަކާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާލާފަ އަޅުގަނޑުމެން ހަމަ ހައްލެއް ހޯދިދާނެ ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ޖުމްލަ ގޮތެއްގަ މި ވާހަކަ މި ދައްކާލެވުނު މި ހުރިހާ ކަމަކުން ވެސް މި މައިގަނޑު ގޮތެއްގަ ފާހަގަ މި ކުރެވުނީ އެންމެން އެއްތަނެއްގަ ތިބެގެން ވާހަކަ ދައްކާފިޔާ މި ހުރިހާ މައްސަލަތަކެއް ވެސް ހައްލު ލިބިގެން ދާނީ. ތިން ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެވަޑައިގެން ދެއްވީތީވެ. އަދި ކުޅިވަރުގެ ވިންދު މި ޕްރޮގްރާމް ނިންމާފަ އަޅުގަނޑު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.